އައްސަލާމު ޢަލައިކުމް. އިތުރު ކާފު ޕްރޮގްރާމް ބަލަމުން ގެންދަވާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. ޕްރޮގްރާމާއެކު ބައްދަލުކޮށްލީ އަޅުގަނޑު ޙައްވާ މުޙައްމަދު. ރާއްޖޭގެ މިވަގުތުގެ ސިޔާސީ މަސްރަޙަށް ބަލާއިރުގަ ރައްޔިތުންގެ ވެސް އެންމެ ކަންބޮޑުވުމާއެކު ފާހަގަކުރަމުން އަންނަ އެއްކަމެއް އިންޑިއާގެ ޕްރެޒެންސް ރާއްޖޭގަ އޮތުން ނޫނީ އިންޑިއާއާ މި ސަރުކާރާ މި އޮންނަ ގާތް ގުޅުމުގެ ވާހަކަ. އަދި ބައެއް ސިޔާސީ ފަރާތްތަކުން އެބަ ތުހުމަތު ކުރަމުން އެބަ އާދޭ ރާއްޖޭގެ އިންޑިއާގެ މިލިޓަރީ ސިފައިން އޮތްކަމާ މީގެ ސަބަބުން ރާއްޖޭގެ ސަލާމަތާ ނުރައްކާތެރި ވެދާނެ ކަމުގެ ވާހަކަތައް. މިރޭގެ ޕްރޮގްރާމްގަ އަޅުގަނޑު މައިގަނޑު ގޮތެއްގަ ވާހަކަ ދައްކާލަމުން އަންނާނެ މިކަމާ އަދި ރާއްޖޭގެ މިވަގުތުގެ ސިޔާސީ މަސްރަޙާ ގުޅޭ ގޮތުން. އެގޮތުން މިރޭގެ ޕްރޮގްރާމްގަ އަޅުގަނޑާ އެއްކޮށް މެހުމާނެއްގެ ގޮތުގަ ބައިވެރިވެވަޑައިގަންނަވާނީ ކުރީގެ ހޯމް މިނިސްޓަރ ޢުމަރު ނަސީރު. ޢުމަރު، ޕްރޮގްރާމް މަރުޙަބާ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ޕްރޮގްރާމްގެ ސުވާލުތަކަށް ދިޔުމުގެ ކުރިން ހަމަ އަޅުން ޢުމަރާ ކޮށްލަން ބޭނުންވާ ސުވާލެއް އިނގޭތޯ. އާދެ. މިދިޔަ އަހަރުގެ މި ދުވަހު މި ގަޑީގަ ކޮންތަނެއްގަތޯ ހުންނެވީ؟ އަޅުން ހަނދާނެއް ނެތް ގޮތަކަސް. އެހެންތަ؟ އަޅުން ހަނދާން އެބަހުރި. އާދެ، ކޮބާތަ؟ މި ސްޓޫޑިއޯގަ، މި ޕްރޮގްރާމްގަ. އޯ، އެހެންތަ؟ އާދެ. ވާނެ. I'm surprised. އިއްތިފާގެއް ދެއްތޯ؟ އާދެ، އާދެ، އާދެ. އާދެ. Yeah. އާދެ، އަޅުން މި ޕްރޮގްރާމް ފަށަމުން ވެސް މި ފާހަގަކޮށްލައިފިން ރާއްޖޭގެ މި ވަގުތު ދެން ރައްޔިތުންގެ ކަންބޮޑުވުމެއްގެ ގޮތުގަ ފާހަގަކުރެވޭ ކަމެކޭ މި އިންޑިއާ މި ސަރުކާރާއެކުގަ މި އޮންނަ ގާތްގުޅުން. އެ އެންމެ ބޮޑަށް ފާޑު ވިދާޅުވަމުން ގެންދަވާ އެއްބޭފުޅެއްގެ ގޮތުގަ ޢުމަރު އަޅުންނަށް ފާހަގަކުރެވޭ. އެންމެ ފުރަތަމަ ސުވާލެއްގެ ގޮތުން އަޅުން ކޮށްލަން ބޭނުންވާ ސުވާލަކީ، މި އަޅުން މި ކޯޓް ފާހަގަކޮށްލާނަން. މި ސެޕްޓެމްބަރު 1، 2020ގަ މި ސަރުކާރުގެ ފޮރިން މިނިސްޓަރ ވިދާޅުވެފަ އެއްޗެއް އިނގޭތޯ. އަބްދުﷲ ޝާހިދު ވިދާޅުވެފަ މިވަނީ ޕޮލިސް އިންސްޕެކްޝަން ޑޭއާ ގުޅުވައިގެން ބޭއްވި ރަސްމިއްޔާތެއްގަ ވާހަކަފުޅު ދައްކަވަމުން، އައްޑޫގަ ގާއިމްކުރަމުންދާ ޕޮލިސް މަރުކަޒަކީ ހަމައެކަނި މި ސަރުކާރުން ފަށައިގެން ކުރިއަށް ގެންދާ މަސައްކަތެއް ނޫން ކަމަށާ، އެކަމަކީ 2012 ވަނަ އަހަރުން ފެށިގެން ހިނގަމުންދާ މަސައްކަތެއް ކަމަށް. އެގޮތުން އެންމެ ފުރަތަމަ އެ މަރުކަޒުގެ އެމްއޯޔޫއެއްގަ އިންޑިއާއާ ރާއްޖެއާ ދެމެދު ސޮއިކުރެވިފަވަނީ 2012 ވަނަ އަހަރުގެ ސެޕްޓެމްބަރު މަހުގެ 29 ވަނަ ދުވަހު ކަމަށް. ދެން އެއާއެކު ދިވެހި ސަރުކާރުގެ ފަރާތުން އޭރު ސޮއިކުރެއްވި އޭރުގެ ހޯމް މިނިސްޓަރ އަދި ރާއްޖޭގެ ފަހުން ނާއިބު ރައީސްކަން ކުރެއްވި ޑޮކްޓަރ މުޙައްމަދު ޖަމީލް ކަމަށް ފާހަގަކޮށްފަވޭ. ދެން އެއާއެކު އެ ޕްރޮޖެކްޓަށް އެކި ބަދަލުތަކެއް އައިސްފަވާ ކަމަށާ، މި މަރުކަޒު އެންމެ ފުރަތަމަ އަޅަން ނިންމާފަ އޮތީ ޅަވިޔަނި އަތޮޅު ދިއްފުށީ މާދޫގަ ކަމަށް. ދެން 2014 ވަނަ އަހަރު އެ ޕްރޮޖެކްޓް ލާމަތޮޅަށް ބަދަލުކުރުމަށް ވެސް ނިންމުނު ކަމަށް ޝާހިދު ވިދާޅުވެފަ. ޕޮއިންޓަކީ މީގެ އެއަށްފަހު އެ ޕްރޮޖެކްޓް ބަދަލު ކުރެއްވީ އައްޑޫއަށް ކަމަށް. އައްޑޫއަށް ބަދަލު ކުރުމުގަ އައްޑޫގެ ކައުންސިލާ މަޝްވަރާ ކުރެއްވި، އެ މަޝްވަރާތަކުގެ އިސްކޮށް ހުންނެވި އޭރުގެ ހޯމް މިނިސްޓަރ ޢުމަރު ނަސީރު ކަމަށް. އައްޑޫ މި ޕްރޮޖެކްޓް ބަދަލު ކުރައްވާ، އައްޑޫގަ މިހާރު އެ ގާއިމްކުރަމުންދާ މަރުކަޒު ގާއިމްކުރެވޭ ބިން ކަނޑައެޅުމާ މިކަންކަމުގަ އެމަނިކުފާނު އިސްކޮށް ހުންނަވާ އެ މަސައްކަތް ފައްޓަވާފަވަނީ. މީ ޝާހިދު ވިދާޅުވެފަ ބަސްފުޅު. ޢުމަރު އިސްކޮށް ހުންނަވާ ފެއްޓެވި މަސައްކަތެއް. އެ ދުވަހުގެ އެ ރަސްމިއްޔާތުގަ ވާހަކަފުޅު ދައްކަވަމުން އަޅުން ހަނދާންވޭ ޢުމަރު ވިދާޅުވެފަވޭ. އޭގެ ސަބަބުން މިކަމުގަ ކުރިއަށޭ ދާނީ ފުލުހުންގެ ހިދުމަތުގަ ނޫނީ ތަމްރީނު ލިބިގެންދާ ފަރާތް. މިހާރު ކީއްވެގެންތޯ އެ ޕްރޮޖެކްޓާ ދެކޮޅަށް ތި އަޑު އުފުއްލަވަނީ؟ އޭރު ހަނު ހުންނަވާފަ. އެ ޕްރޮޖެކްޓް ބަދަލު ކުރީ އިނގޭތޯ. އެ ޕްރޮޖެކްޓް މި ސަރުކާރުން ބަދަލު ކުރީ، އަނެއް ޑިޒައިން ބަދަލު ކުރީ، ސަރަހައްދު ބޮޑު ކުރީ، އަދި އިންޑިއާއަށް ދޭ އިނާޔަތްތަކާ އެއްޗިހި އިތުރު ކުރިޔަސް. އިތުރު ކޮށްފަ، މިލިޓަރީ މަރުކަޒެއްގެ ވައްތަރު ސިފަ މިހާރު ގެނައީ. އަޅުގަނޑުމެން ކުރެހުމަކާ އެއްގޮތަކަށް ނޫން މިހާރު އެ މަރުކަޒު އަޅަނީކީ. އިނގޭތޯ އަޅުގަނޑުމެން އެއްބަސްވި ކުރެހުމަކާ އެއްގޮތަކަށް ނޫން. އަޅުގަނޑުމެން އެއްބަސްވީ ޕޮލިސް ޓްރޭނިން މަރުކަޒެއް އަޅަން. އަޅުގަނޑުމެން ޕޮލިސް ޓްރޭނިން މަރުކަޒެއް ނޫންތޯ މި ދަނީ ކުރިއަށް؟ ޢުމަރުމެން ފާހަގަ ކުރައްވާ ގޮތުގަ މީގެ ސަބަބުން މި މަރުކަޒާއެކު އިންޑިއާގެ މިލިޓަރީ އައްޑޫގަ އޮވެދާނެ ކަމުގެ ވާހަކަތައް ދެކެވެނީ. އެހެންވެއްޖެ އޭރު އެކަމަށް އެއްގޮތަކަށް ވެސް ވިސްނާވަޑައި ނުގަންނަވަނީތޯ؟ އޭރު ކީއްވެގެންތޯއޭ އެކަމާ އެއްކޮޅަށް އައްޑޫ ސިޓީގަ އެ ގާއިމް ކުރުމަށްޓަކާ ޢުމަރު މަސައްކަތް ކުރެއްވީ؟ އަޅުގަނޑުމެން މިހާރުވެސް ތާއީދު ކުރަން އައްޑޫ އަތޮޅުގެ އެތަނުގަ ޕޮލިސް ޓްރޭނިން އެކަޑަމީ ހުންނަ. އިނގޭތޯ؟ މި އަދި ހަމަ މާދަމާ ވެސް ހަމަ އެތަނުގަ ޕޮލިސް ޓްރޭނިން އެކަޑަމީ ހުރުމާ ދޭތެރޭގަ އެއްވެސް އަޅުގަނޑުމެންގެ ދެކޮޅުވެރިކަމެއް ނެތް. ރާއްޖޭގެ އެންމެ މައި ޕޮލިސް ޓްރޭނިން އެކަޑަމީ ހުންނަންވާނީ ހަމަ އައްޑޫގަ. އިނގޭތޯ؟ އަދި އެ އެކަޑަމީ އަޅާދެނީ އިންޑިއާއިން ކަމަށް ވިޔަސް ޗައިނާއިން ކަމަށް ވިޔަސް އެއްވެސް މައްސަލައެއް ނެތް. އެކަމަކު އެ އެކަޑަމީ މި ސަރުކާރުން އައިސް އެކަޑަމީގެ ކުރެހުން ބަދަލުކޮށް، އެހެން ޑިޒައިނަކަށް އެހެން ގޮތަކަށް އަޅަމުން ދާތީވެ އަޅުގަނޑުމެންގެ ކަންބޮޑުވުން އޮތީ. އިނގޭތޯ؟ އަދިވެސް އަޅުގަނޑު ނުދަންނަވަން އެ މިލިޓަރީ ބޭސްއެކޭ. އަޅުގަނޑު މި ދަންނަވާ ވާހަކަޔަކީ، އަޅުގަނޑުމެން އެއްބަސްވި ގޮތަކަށް ނޫނޭ މިހާރު ތިކަން ހިނގަނީ، ޝައްކު ކުރެވޭ މިލިޓަރީ ބޭސްއެއް ކަމަށް. އިނގޭތޯ؟ އެ އަޅުގަނޑު ނުދަންނަވަން މިލިޓަރީ ބޭސްއެކޭ އަދިވެސް. އެހެން ޝައްކު ކުރެވޭ ސަބަބަކީ، މި ސަރުކާރުގެ އަމަލުތައް ހުރި ގޮތުން އެހެން ޝައްކު ކުރަން ޖެހެނީ އަޅުގަނޑުމެންނަށް. އިނގޭތޯ؟ އެ ތި ވިދާޅުވަނީ އެ ސަރުކާރުގަ ނެތޭ އެކަހަލަ އެއްވެސް ކަމެއް. އެ ސަރުކާރު އޮތް އިރުގަ ނެތޭ އެފަދަ ޝައްކެއް. އެފަދަ ޝައްކެއް ނެތް އަޅުގަނޑުމެންނަކަށް ހަމަ ގައިމުވެސް. ސަބަބަކީ އަޅުގަނޑުމެން ދުށިން ކުރެހުންތަކާ ހުރިހާ އެއްޗެއް. އިނގޭތޯ؟ ކުރެހުންތައް ހުރި ގޮތުން އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ކްލިއަރ އެއީ ޕޮލިސް ޓްރޭނިން މަރުކަޒެއްކަން އޭރުގަ. އިނގޭތޯ؟ މިހާރު އެބޭފުޅުން އެޔަށް ބަދަލު ގެންނަވާ އެހެން ދިމާލަކަށް ދުއްވާތީ މައްސަލައަކީ އިނގޭތޯ. މިހާރު އަޅުގަނޑުމެންނަށް ހެދިދާނެ މާދަމާވެސް މި ސްޓޫޑިއޯ ތެރޭގަ ވެސް ބަދިގެއެއް ވެސް. ހަމަ އަނެއްދު އެ ބަދިގެ ބަދަލު ކުރެވިދާނެ އެހެން ތަނަކަށް. އެހެން ނޫންތޯ؟ މީ މި މައްސަލައަކީ އަސްލުގަ ދެއްތޯ؟ މިހާރު ބައްލަވާ މި އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު ކަންބޮޑުވުމަކީ ހަގީގަތުގަ ޕޮލިސް ޓްރޭނިން މަރުކަޒެއް ގެ ނަމުގަ އަދި ކޮންމެ އެއްޗެއް ހެދިކަމަށް ވެސް އެންމެ ބޮޑު އަޅުގަނޑުމެންގެ ތުހުމަތަކީ މިހާރު އޮތް އިނގޭތޯ؟ އައްޑޫގެ މަރުކަޒާ ދޭތެރޭ އެންމެ ބޮޑު ތުހުމަތަކީ އެތަނުގަ ފުރަތަމަ ކަމަކަށް ޑިޒައިނަށް ބަދަލު ގެނައުން، ދެވަނަ ކަމަކަށް ތުހުމަތަކީ އެތަނުގަ ތަމްރީން ކުރާނީ ހަމައެކަނި ދިވެހި ފުލުހުންހޭ ނުވަތަ އިންޑިއާ ފުލުހުން އެތާ ތަމްރީން ކުރާނެ ހެއްޔޭ؟ އިނގޭތޯ؟ މިހާރު އަޅުގަނޑުމެން މަރުކަޒު އެޅީ ދިވެހި ފުލުހުން ތަމްރީން ކުރަން. ހަމަ މާދަމާ މި ސަރުކާރުން އެތަނުގަ އިންޑިއާ ފުލުހުން ވެސް ތަމްރީން ކުރަން އެއްބަސް ވެއްޖިއްޔާ، އެއޮތީ އަނެއްކާ އިތުރު އެމީހުން އެތެރެއަށް ވަނީ އިތުރަށް. އެ އަދި އަޅުމެންނަށް ނޭނގެ އޮތް ކަމެއް. ނޭނގެ ކަމެއް، ނޭނގެ ކަމެއް. ޝުއަރ. އެހެންވީމަ މިހާރު އަޅުމެންނަށް މި ތުހުމަތު ކުރެވޭ ކަމަކީ ފުރަތަމަ ކަމަކަށް އެތަނުގެ ޑިޒައިން ބަދަލު ކުރުމާ، މިހާރު އެތަނުގެ ކޮންސިއުލޭޓް ގާއިމް ކުރުމަށް މަސައްކަތް ކުރުމާ، މި ހުރިހާ ފެކްޓަރސްތައް އައިސް އޭގެ ތެރެއަށް ވަންނަނީ. އިނގޭތޯ؟ އެތަނުގަ މި އެމީހުންގެ ހެލިކޮޕްޓަރ ބާއްވައިގެން ތިބުމާ، މި ހުރިހާ ކަމެއް އައިސް ހުރިހާ ފެކްޓަރެއް ވަރާ ޖެހުނީމަ މި ތުހުމަތު އުފެދެނީ. އިނގޭތޯ؟ އެކަމަކު އަދިވެސް ހަމަ އަޅުގަނޑު ތަކުރާރުކޮށް މިދަނީ އަޅުގަނޑު ނުދަންނަވަން އަދިވެސް އިންޑިއާ އެތާ އަޅަނީކީ މިލިޓަރީ މަރުކަޒެކޭ. އިނގޭތޯ؟ އާދެ. އަޅުގަނޑު ހަމަ އެހެން އެދުވަހު އެހެން ބުނާނީ އެތަން މިލިޓަރީ މަރުކަޒަކަށް ބަދަލު ކުރާ ދުވަހު. އަޅުގަނޑު މިއަދު މި ދަންނަވަނީ ކޮންމެ ތަނެއްވެސް އެއީ މިލިޓަރީ މަރުކަޒަކަށް ކޮންވާޓް ކުރެވިދާނެ ތަނެކޭ. އިނގޭތޯ؟ އާދެ. ކުރެވިދާނެ ތަނެކޭ. ދެން މިހާރު އެތަން ހަދާގޮތުން އަޅުމެން އެހެން ވަރަށް ހީވޭ. އާދެ، ދެން އިންޑިއާ ސިފައިންގެ ވާހަކަ ދައްކަމު. އިންޑިއާ ސިފައިންގެ މިހާރު މި ސަރުކާރާ އެކު ރާއްޖޭގެ އިންޑިއާ ސިފައިންގެ ހަރަކާތްތެރިވުން ބޮޑުވެފަ ވާކަމަށް، އެއާއެކު ރާއްޖޭގެ ސަލާމަތާ ނުރައްކަލަށް ކަންތައްތަކެއް ކުރިމަތި ވެދާނެ ކަމަށް އުމަރު ވިދާޅުވެފަ މިވަނީ. އަޅުގަނޑު ފާހަގަކޮށްލާނަން ނޮވެމްބަރު 3، 1988ގަ ދިން އުދުވާނީ ހަމަލާއަށް ފަހުގަ އިންޑިއާގެ ސިފައިން މި ގައުމުގަ އަޅުގަނޑަށް ހީވާ ގޮތުން އަޅުގަނޑުގެ މައުލޫމާތު ކުށްކަމުގަ ނުވާނަމަ ގާތްގަނޑަކަށް އަހަރު ދުވަސް ވަންދެކަށް ރާއްޖޭގަ ތިބި. އޭރު ރާއްޖޭގެ ސަލާމަތާ ނުރައްކަލަށް އެ އިންޑިއާ ސިފައިންނާއެކު ނެތްކަމުގަ ވެއްޖާ މިހާރު އައިސްދާނެތޯ، އައިސްދާނެ ކަމަށް އުމަރު ތި ވިދާޅުވަނީ ކޮން އަސާސެއްގެ މައްޗަށް ބިނާކޮށް؟ މިހާރު އިންޑިއާގެ ވެރިކަމުގަ އޮތީ އަނެއް ވަރަށް ހިންދޫވަތަ ސަރުކާރެއް. އިނގޭތޯ؟ މިހާރު އޮތީކީއެއް ސެކިއުލަރ ސަރުކާރެއް ނޫން އެތާކު އޮތް. ވަރަށް ތަފާތު ސަރުކާރެއް މިއަދު އޮތީ. އިނގޭތޯ؟ މޯޑީއަކީ އަނެއް ރަޖީވް ގާންދީ ކަހަލަ ބޭފުޅެއް ނޫން އެއީކީއެއް. ދެން އެދުވަހު ރައީސް މައުމޫންގެ އިންވިޓޭޝަނަކަށް އިންޑިއާ ސިފައިން އައީ. އައިއްސަ އަދި އިންޑިއާ ސިފައިން ފައިބައިގެން ދިޔަ ރައީސް މައުމޫން ދާށޭ ވިދާޅުވި. އެކަމަކު އިންޑިއާ ސިފައިން އަނބުރާ ފޮނުވާލަން ކުރި މަސައްކަތް އާދަޔާ ޚިލާފު ބޮޑު މަސައްކަތެއް އެދުވަހު ވެސް ހަގީގަތުގަ. އިނގޭތޯ؟ އެ ދެން އެ ވާހަކަ މިއަދު އަޅުގަނޑުމެން ނުދެއްކި ކަމަށް ވިޔަސް ހަމަ ނުއެއް ދިޔަ އެގޮތަށް ވެސް. ވަރަށް ގިނަ މަސައްކަތް ކޮށްގެން ދިޔަ ނޫންތޯ އުމަރު؟ ދިޔަ، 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 ދިޔަ. އެއްވެސް ސުވާލެއް ނެތް. އިނގޭތޯ؟ މައުމޫނަށް، ރައީސް މައުމޫނަށް ފޮނުވާލެވުނު. އެކަމަކު ރައީސް ޔާމީނަކަށް ފޮނުވައެއް ނުލެވުނު. އޭތާ އަޅުމެންނަށް މި ފެންނަ ތަފާތަކީ. އެއީ ތަފާތަކީ. އެ ވާހަކަ މިދަނީ މިހާރު ސަރުކާރު ބަދަލު، އިންޑިއާގެ ސަރުކާރު ބަދަލުވީއޭ. އިނގޭތޯ؟ މިހާރު އޭރުގަ އިންޑިއާގެ ސަރުކާރަކު އޮތީ ކޮންގްރެސް ޕާޓީގެ ސަރުކާރެއް، ވެރިޔަކަށް ހުންނެވީ ރަޖީވް ގާންދީ. އިނގޭތޯ؟ އެހެންވީމަ ރަޖީވް ގާންދީއާ ރައީސް މައުމޫނާ ދޭތެރޭގަ ވަރަށް ގާތް ގުޅުމެއް އޮތް. އެހެންވީމަ މިއަދު އެކަމަކު މިއޮތީ ބީޖޭޕީއަކީ ތަފާތު ސަރުކާރެއް. އިނގޭތޯ؟ އެމީހުންނަކީ ވަރަށް މި ނެޝަނަލިސްޓިކް މި ހިންދޫވަތަ ސަރުކާރެއް. އިނގޭތޯ؟ އެހެންވީމަ އަނެއްކާ މުސްލިމުންނާ ދޭތެރޭ އަމަލު ކުރަމުން ދާ ގޮތް ވެސް އަޅުމެންނަށް އިނގޭ. އިނގޭތޯ؟ އެހެންވީމަ މިއަދުގެ ސަރުކާރު މި ބީޖޭޕީ ސަރުކާރުން ރައީސް ޔާމީން ފައިބާށޭ ބުނީމަ ނުފޭބި ނުފޭބުން އިނގޭތޯ މި މައްސަލައަކީ. މީ އަޅުގަނޑުމެން އެންމެން އެލާޓްވެގެން، އެންމެންގެ ބޮކި ދިއްލިގެން މި މައްސަލަ އެޓެންޝަނަށް އައިސްގެން މި އުޅޭ ސަބަބަކީ. އެހެންވެ އުމަރުގެ ވާހަކަތަކުން އަޅުގަނޑަށް ސިފަވަނީ އިންޑިއާއެއް ނޫނޭ މައްސަލައަކީ، އިންޑިއާގެ އޭރަށްގަ ވެރިކަން ކުރަމުން އެ އަންނަ ސިޔާސީ އަބަދުވެސް ކޮންމެ ގައުމެއްގަ ވެސް ވެރިޔަކަށް ހުންނަ މީހާ ހަމަ، ޕާޓީއެއް ވެސް ނޫން ހަގީގަތުން. އިނގޭތޯ؟ ވެރިޔަކަށް ހުންނަ މީހާ ހަމަ. ވެރިޔަކަށް ހުންނަ މީހާގެ އެޓިޓިއުޑް ހުރީ ކިހިނެއްތޯ؟ އިނގޭތޯ؟ އޭނަ ކިހިނެއްތޯ އަމަލު ކުރަނީ؟ އޭގެ މައްޗަށް އަބަދުވެސް އަޅުގަނޑުމެން ހިސާބު ޖަހާނީ. ދެއްތޯ؟ އަޅުގަނޑަށް މި ފެނުނީ ރާއްޖޭގަ ގާނޫނީ ގޮތުން އުފެދިފައި ސަރުކާރެއް، ރައީސް ޔާމީން ސަރުކާރުން އިންޑިއާގަ ރަސްމީކޮށް އެމީހުން ފައިބައިގެން ދާން ތަކުރާރުކޮށް އެދުނީމަ ނުދިޔަ މަންޒަރު އަޅުގަނޑަށް ފެނުނީ. ވެރިޔަކަށް ހުރި މޯޑީ. އެހެންވީމަ އަޅުގަނޑުމެން މި ތުހުމަތު ކުރެވެނީ މި އަނެއް މިހާރު އިންޑިއާގެ ސަރުކާރުން މިތަނުގަ ކޮންމެ ކަމެއް ކުރިޔަސް އަޅުގަނޑުމެންނަށް ތުހުމަތުގެ ނަޒަރުން މިއަދު ބެލޭ އަސްލު މިހުންނާ ދޭތެރޭގަ. ހަގީގަތުގަ އެވަރަކަށް ބަލާކަށް ނުވެސް ވާނެ އިނގޭތޯ. ވަރަށް އަޅުގަނޑު ވަރަށް ކަންބޮޑު ވެސް ވޭ އަސްލުގަ. ވަރަށް ބޮޑަށް މި އަނެއް އިންޑިއާއާ ދޭތެރޭގަ ނަފްރަތު އުފެދޭ ވާހަކަ ދެކެވޭތީ ވެސް ކަންބޮޑުވޭ. އެކަމަކު ކީއްތޯ ކުރާނީ؟ އަޅުގަނޑުމެންނަށް އެބަ މަޖުބޫރުވޭ ކޮންމެސް ވަރަކަށް މި ވާހަކަ ދައްކަން އިނގޭތޯ. އިންޑިއާއަކީ އަޅުގަނޑުމެން ވަރަށް އަވަށްޓެރި، އަޅުގަނޑުމެން އަޚުވަންތަ ގައުމެއް ވެސް މެ. އެކަމަކު މި ވާހަކަ ދައްކަން މަޖުބޫރުވަނީ އަޅުގަނޑުމެން މާ ލޯބިވޭ އަޅުގަނޑުމެން އަމިއްލަ ވަންތަކަމާ އަޅުގަނޑުމެން މިނިވަންކަމާ. އެހެންވެގެން މި ވާހަކަ ދައްކަން ޖެހެނީ. ތުހުމަތު ކުރެވޭ ކަމަށް އެ ފަރާތުން މި ކޮށްފާނެ ކަންތައްތަކާ ދޭތެރޭ އުމަރު ވިދާޅުވަނީ. އަޅުގަނޑު ހަމަ ކޮށްލަން ބޭނުންވާ ސުވާލެއް މި އުމަރު ވިދާޅުވެފަވޭ 11 ފެބްރުއަރީ 2019ގަ އުމަރު އިސްކޮށް ހުންނަވާ ހިންގެވި ހަރަކާތެއްގަ ވިދާޅުވެފަވޭ އިންޑިއާ ސިފައިން ބޭލުމަށް ގައުމީ ހަރަކާތެއް އުމަރު ހިންގަވާނެ ކަމަށް. އަދި އެ ހަރަކާތް ބޮޑުކޮށް ފުޅާ ކުރާނެ ކަމަށް ވެސް އަދި ތިބެއްޖެނަމަ ނޭވާ ނުލެވޭ ވަރު ކުރާނެ ކަމަށް އުމަރު ވިދާޅުވެފަ. 64 ސިފައިންނާއެކުގަ އިންޑިއާގެ 64 ސިފައިން ހެލިކޮޕްޓަރު ދުއްވުމަށްޓަކާ އުމަރު ހޯމް މިނިސްޓަރަކަށް ހުންނެވި. އުމަރު އޭރު ރެޕްރެޒެންޓް ކުރެއްވި ސަރުކާރުގަ ތިބެ އެފަރާތްތައް ތިބޭ އިރުގަ ކީއްވެގެންތޯއޭ އޭރު އެފަރާތްތައް ފަހާލަން ނޫނީ ނޭވާ ނުލެވޭވަރު ކުރަން އުމަރު މަސައްކަތް ނުކުރެއްވި؟ މި ތުހުމަތުތައް އޮތްކަމުގަ ވެއްޖެއްޔާމު. ތުހުމަތު އޮތް. ސަރުކާރެއްގެ ތެރޭގަ ހުންނައިރުގަ އެ މަސައްކަތް ކުރާނީ މަގުމައްޗަކުން ނޫން. އިނގޭތޯ؟ ސަރުކާރެއް ތެރޭ ތިބޭއިރު ކުރާނީ ކެބިނެޓް ތެރެއިންނާ އެ ޑިޕްލޮމެޓިކް ޗެނަލް ތެރެއިން ކުރާނީ. އަޅުގަނޑުމެން ސަރުކާރުގަ ތިބިއިރުގަ ނެޝަނަލް ސެކިއުރިޓީ ކައުންސިލްގެ ފުރަތަމަ ބައްދަލުވުމުގަ އިނގޭތޯ ޔާމީން ސަރުކާރުގެ. ޔާމީން ސަރުކާރުގެ ނެޝަނަލް ސެކިއުރިޓީ ކައުންސިލްގެ ފުރަތަމަ ބައްދަލުވުމުގަ އަޅުގަނޑުމެން ނިންމިން އިންޑިއާގެ އެއްޗިހި އަނބުރާ ފޮނުވާލަން އިންޑިއާއަށް. ފުރަތަމަ ބައްދަލުވުމުގަ ވެސް އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑުމެން ގެންދިޔައީ ހަމަ ކޮންޓިނިއުސްލީ މަސައްކަތް ކުރަމުން މި ހަމަ ޑިޕްލޮމެޓިކް ޗެނަލް ތެރެއިން އެކަން ކުރަން. މާދަމާ އަޅުގަނޑުމެން ސަރުކާރާ ހަވާލުވިޔަސް އަޅުގަނޑު މަގުމައްޗަކު ނޫން މިކަން ކުރާނީ. ސަރުކާރު ކުރާނީ. އެހެންވީމަ އެދުވަހު އަޅުގަނޑުމެން ސަރުކާރުގަ ތިބީމަ ސަރުކާރުގެ ތެރެއިން ކުރަމުން ގެންދިޔައީ. ދެން އަނެއް އަޅުގަނޑަކީ ޑިފެންސް މިނިސްޓަރެއް ނޫން. އިނގޭތޯ؟ އަޅުގަނޑުގެ ދާއިރާއެއް ނޫން. އެ ދާއިރާއަކީ އަޅުގަނޑަކީ ހަމައެކަނި ނެޝަނަލް ސެކިއުރިޓީ ކައުންސިލްގެ އިންނަ މީހެއް. އެއީ ހޯމް މިނިސްޓަރގެ ހައިސިއްޔަތުން. އެހެންވީމަ އަޅުގަނޑުގެ މާބޮޑު ރޯލެއް ނޯންނާނެ އެކަމަކު. އެކަމަކު އެހެންނަމަވެސް ދިވެހި ފަރުދެއްގެ ހައިސިއްޔަތުން އަދާކުރެވޭ ރޯލް އޮންނާނެ ނޫންތޯ؟ މިހާރު ކުރެވޭ ތުހުމަތު ކުރެވޭއިރުގަ އޭރު 64 ސިފައިން މި ގައުމުގަ އޭރުވެސް ތިބި އިންޑިއާގެ. ކީއްވެގެންތޯއޭ ރައްޔިތުން އުފައްދަމުން އަންނަ ސުވާލަކީ، އެވަގުތު އުމަރު އެ ކަންބޮޑުވުން ތި ފާޅު ނުކުރެއްވީ އެ ވެރިކަމުގެ ތެރޭގަ؟ ފާޅު ކުރި ވާހަކަ މި ދަންނަވަނީ ދެއްތޯ؟ ސަރުކާރުގަ ހުންނަ ވަޒީރަކު ކަންބޮޑުވުން ފާޅު ކުރާނީ ޕޯޑިއަމަކަށް އަރާ މައިކަކު ނޫން. އެކަމް ނުވެ ބޭލޭ ނޫންތޯ؟ 64 ސިފައިންނެއް ނުބޭލުނު ނޫންތޯ؟ އެތާ މައްސަލަ. އެހެންވެ އަޅުގަނޑު ދެން އަޅުގަނޑު ރައީސްކަން ދޭށޭ، އަޅުގަނޑު ބާލާނަމޭ. އިނގޭތޯ؟ އަޅުގަނޑެއް ނޫންތޯ ރައީސުލްޖުމްހޫރިއްޔާގެ ތި ވިދާޅުވާ ދުވަހަކު. އެކަމް ރައްޔިތުން ބުނަމުން އެބައާދޭ ތިބެއްޖެނަމަ ނޭވާ ނުލެވޭވަރު ކުރާނަން ކަމަށް. އުމަރު އެ ވިދާޅުވި ނޭވާ ނުލެވޭވަރު ކުރެވިފައެއް ނެތޭ މިހާތަނަށް އައިރު. އެ ކީއްވެގެންތޯ އެހެން ވެއްޖެޔާ؟ ސަބަބަކީ އަޅުގަނޑު އުއްމީދު ކުރީ އޭރުގަ ޕީޕީއެމުން އަޅުގަނޑުމެންނާއެކު އެ މަސައްކަތް ކުރާނެ ކަމަށް. އިނގޭތޯ؟ ޕީޕީއެމަކު އެ މަސައްކަތް ކުރާ ގޮތަކަށް ނޫން ތިބީކީ އެހާ ބޮޑަކަށެއް. އިނގޭތޯ؟ އެމީހުން އެހެން މަސައްކަތެއް އެމީހުން ގެންދިޔަ ޔާމީން މިނިވަން ކުރުން މަސައްކަތް ކުރަމުން. އިނގޭތޯ؟ ހަގީގަތުގަ މި އަނެއް އޭރުގެ އޮޕޮޒިޝަނުގެ ހުރިހާ އެންމެން ގުޅިގެން މަސައްކަތް ކުރަންނަމަ މިއަދު މިކަން ހަމަޖެހިފަ އޮންނާނީ. އިނގޭތޯ؟ މީކީ މާ ބޮޑު ކަމެއް ނޫން. ހަގީގަތު ކުރާކަށް އަޅުގަނޑުމެން ނަޝީދުގެ ވެރިކަން ވެސް ނިންމީ ދެއްތޯ ހަމަ މަގުމައްޗަށް ނުކުމެގެން. އެހެންވީމަ ކީއްވެގެންތޯ އިންޑިއާ ސިފައިން އަޅުގަނޑުމެން ފޮނުވާނުލީ މަގުމައްޗަށް ނުކުމެގެން؟ އެކަމް ވާނެ އިނގޭތޯ؟ އެކަމް މިގޮތަކީ އެންމެ ބޮޑު އިދިކޮޅު ޕާޓީ ޕީޕީއެމްގެ ފޯކަސް ހުރި އެހެން މަސައްކަތަކަށް އެމީހުންގެ ލީޑަރު މިނިވަން ކުރުމުގެ މަސައްކަތަށް. އެ މި މަސައްކަތަކަށް ފޯކަސް އެއް ނެތް. މާ ފަހުން މި މަސައްކަތަށް އެބޭފުޅުންގެ ފޯކަސް އެނބުރީ. އެހެން ނޫންނަމަ އެކަން ވީސް. އެހެންވެއްޖެ އެބޭފުޅުން އިޚްލާޞްތެރިކަމާއެކުތޯ ހަމަ މި ކަމާ މި ފޯކަސް މިހާރު މި ބަދަލު އަޅުގަނޑު ދެކޭ ގޮތުގަ މި އިޚްލާޞްތެރިކަމާއެކު އެބޭފުޅުންގެ ޕްރަޔޮރިޓީ އެހެންވެއްޖެ ކީއްވެގެންތޯ އޭރު އުމަރާއެކު އެބޭފުޅުން އެ ނައި އެ ހަރަކާތުގަ ބައިވެރިވާން؟ ދެން ޕްރަޔޮރިޓީ ތަފާތުވާނެ. އިސްކަންދޭ ތަރުތީބު ތަފާތު ވެދާނެ. ގައުމު އަބަދުވެސް އިސްވާނެ ނޫންތޯ؟ ވަގުތާ ހާލަތަކާ އެނގޭނީ އެބޭފުޅުންނަށް އިނގޭތޯ؟ އެނގޭނީ އެބޭފުޅުންނަށް. އަޅުގަނޑު މީ އެބޭފުޅުންނަމަ އިސްކަން ދޭނީ މިކަމަށް. އިނގޭތޯ؟ އެކަމު އަޅުގަނޑަށް ފެނުނީ އެބޭފުޅުންގެ މައިގަނޑު ފޯކަސް ހުރީ އެބޭފުޅުންގެ ލީޑަރު މިނިވަން ކުރަން ކަމަށް. އިނގޭތޯ؟ ދެން އަޅުގަނޑު ކަމަކާ ޝަކުވާއެއް ނެތް ގޮތަކަށް. އަޅުގަނޑުގެ ނުކުތާއަކީ މި އަޅުގަނޑު އެދުވަހު ފުރަތަމަ ފެށި ހަރަކާތް، 2019 ވަނަ އަހަރު ފެށި ހަރަކާތް އާޓިފިޝަލް ބީޗުގަ އަޅުގަނޑާ އެކުގަ ރާއްޖޭގެ އިދިކޮޅު އެންމެ މަސައްކަތް ކުރަނަމަ މިއަދު މި ހިސާބަކަށް ނާހޭ. އިނގޭތޯ؟ އަޅުގަނޑުމެން 2008 ވަނަ އަހަރު ނަޝީދުގެ ވެރިކަން ނިންމަން މަސައްކަތް ކުރީ އިނގޭތޯ؟ ކޮށްގެން އަޅުގަނޑުމެން 2012 ވަނަ އަހަރު އެކަން ހާސިލް ކުރީ. އިނގޭތޯ؟ އެތައް ބަޔަކު ބުނި އެކަން ނުވާނެ ވެސް މަގުމައްޗަކުން. އެކަމަކު އެކަން ހަމަ ވީތާ މަގުމަތިން. ދެއްތޯ؟ އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވަނީ ހަމަ މީ ވުން ހަމަ އެކަށީގެންވާ ކަމެއް. އެކަމަކު އެދުވަހު އެ މަސައްކަތް އޮތީ އެހެން ނުކުރެވިފައޭ. އިނގޭތޯ؟ މިހާރު އަޅުގަނޑުމެން މި މަސައްކަތް މި ކުރަނީ ހަމަ އިންތިޚާބުގެ ތެރެއިން މިކަން ނިންމަން. އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ ސަރުކާރުގަ ހަމަ ފެށުނު ގޮތަށް ޑިޕްލޮމެޓިކް ހުރިހާ ޗެނަލްއެއްގެ ތެރެއިން ނެޝަނަލް ސެކިއުރިޓީ ކައުންސިލުން ހުރިހާ ދިމާލަކުން މި މަސައްކަތް ކުރަމުން ގެންދިޔައީ. ދެން އަޅުގަނޑު މީ ރައީސުލްޖުމްހޫރިއްޔާ ނޫން، އަޅުގަނޑު ރައީސުލްޖުމްހޫރިއްޔާ ނަމަ މިކަން ނިންމީސް އިނގޭތޯ؟ ރައީސުލްޖުމްހޫރިއްޔާގެ ހުންނެވީ ޔާމީން، ޔާމީން އެންގެވީމަ އެމީހުން ނުވެ ފޭބީ، ނުފޭބީމަ ދެން ޔާމީން ފިޔަވަޅެއް ނޭޅުއްވި. އަޅުގަނޑު މީ ޔާމީން ނަމަ ގައިގައްލާގެން ވެސް ބާލާނަން. އިނގޭތޯ؟ ސަބަބަކީ ރައީސުލްޖުމްހޫރިއްޔާގެ އަތުގަ އޮންނާނެ އެ ހުރިހާ ކަމެއް ކުރުމުގެ ބާރު. އާދެ، ދެން ހަމަ މިއާ އެކުގަ ދެން އުމަރު ވަރަށް ކަންބޮޑުވުމާއެކު ފާޅު ކުރެއްވި އެއްބަސްވުމެއް މީ އުތުރު ތިލަފަޅު އެއްބަސްވުން. އުތުރު ތިލަފަޅު މައްސަލާގަ އުމަރު ވަނީ އިންޑިއާއާ ސަރުކާރާއެކު ކުރެވުނު އެއްބަސްވުމެއް ކަމަށް ބުނެ އެއްބަސްވުމުގެ އަސްލު ހާމަ ކުރާނެ ކަމަށް އުމަރު ވަނީ ވިދާޅުވެފަ. އެކަމަކު ފުރަތަމަ އެ ދެއްކި ވާހަކަތައް އެ ޕްރެޝާގަ މިހާރު ވާހަކަތައް ނާންނަ ކަމުގަ ރައްޔިތުން އެބަ ފާހަގަ ކުރަމުން ދޭ. ކީއްވެގެންތޯއޭ މިހާރު އެ ވާހަކަ ހުއްޓާލެއްވީ؟ ކޮބާތޯއޭ އަސްލު އެއްބަސްވުން؟ ކީއްވެގެންތޯއޭ ހާމަ ނުކުރައްވަނީ؟ އުމަރު އޭރު އެ ވާހަކަތައް ދެއްކެވީމަ ބައެއް ގާނޫނީ ފަރާތްތަކުން އުމަރާ ދިމާލަށް އަޅުމެންނަށް ފެނިގެންދިޔަ ބަހުގެ ހޫނު ހަމަލާތަކެއް އަމާޒު ކުރެވުނުތަން. އުމަރު މި ސައްހަ އެއްބަސްވުން ނުދައްކައިފި ކަމުގަ ވާނަމަ، އުމަރު އޭރު އެ ދެއްކެވި ވާހަކަތަކާ ގުޅިގެން ޖިނާއީ ދައުވާ އުފުލޭނެ ކަމަށް. އެހެން ވެގެން ބިރުންތޯ އެ ވާހަކަތައް ދެއްކުން ހުއްޓާލެއްވީ؟ ނޫން، އެ ވާހަކަ އަޅުގަނޑުމެން ހަމަ ލިބޭ ހުރިހާ ޕްލެޓްފޯމެއްގަސް ދައްކަމުން މި ގެންދަނީ. އިނގޭތޯ؟ އެހެން ވެއްޖެ އެއްބަސްވުން، އޭގެ އަސްލު އެއްބަސްވުން އުމަރު ހާމަ ކުރައްވާނީ ކޮންއިރަކުތޯ؟ އަސްލު އެއްބަސްވުން އަޅުގަނޑު ހާމަކޮށްފައި އޮތީ އިނގޭތޯ؟ ހަމަ ސީދާ އިންޑިއާއިން ފޮނުވި ގޮތަށް. އިންޑިއާއިން ދިވެހި އުމަރު ވިދާޅުވި ނޫންތޯ އެއަށް އެބަހުއްޓޭ ބަދަލުތަކެއް ސަރުކާރުން ގެނެސް. ބަދަލެއް ގެނެސްފިއްޔާ މި އެނގެނީ ސަރުކާރަށޭ. އިނގޭތޯ؟ ބަދަލެއް ގެނެސްފިއްޔާ އެނގެނީ ސަރުކާރަށޭ. އިންޑިއާ ސަރުކާރުން ދިވެހި ސަރުކާރަށް އެއްބަސްވުން ފޮނުވި ގޮތަށޭ އަޅުގަނޑު އޮތީ، އަނެއް ޕަބްލިކާ އެހެންނަމަވެސް، މި އުމަރަށް އެނގިވަޑައިގަންނަވާތޯ ދިވެހި ސަރުކާރާ އިންޑިއާ ސަރުކާރާ އެކުގަ މިހާރު ކޮށްފައި ސީދާ އެއްބަސްވުމުގަ އޮތީ ކޮން އެއްޗެއްކަން؟ އުމަރު އެ ހާމަ ކުރެއްވި އެއްބަސްވުމަކީ ސީދާ މި ސަރުކާރާ އިންޑިއާ ސަރުކާރާ އެކު ސޮއިކުރެވުނު އެއްބަސްވުންތޯ؟ އެހެން އެނގޭނީ ސަރުކާރަށްތާ ދެއްތޯ؟ އަޅުގަނޑު ދަންނަވާނީ ހަމަ މި އެއްބަސްވުމުގައި ސޮއިކުރީ އެއީ އަނެއް އެއްބަސްވުން، ސޮއިކުރި އެއްބަސްވުން ނުފެންނަހާ ހިނދަކު އަޅުގަނޑު ދަންނަވާނީ މިއީ އެއްބަސްވުމަކީ. ސަބަބަކީ މީ ހަމަ އިންޑިއާ ސަރުކާރުން ދިވެހި ސަރުކާރަށް އެއްބަސްވުން ފޮނުވި ގޮތަށް އަޅުގަނޑު އޮތީ ގެނެސް. އިނގޭތޯ؟ އެއަށް ބަދަލެއް ގެނެސްފި ކަމަށް ވަންޏާ އެއަށް އިނގޭނީ ދިވެހި ސަރުކާރަށް އަދި އިންޑިއާ ސަރުކާރަށް އިނގޭނީ. އިނގޭތޯ؟ ބަދަލެއް ގެނެސްފި ކަމަށް ވަންޏާ ސަރުކާރުން ދައްކަންވީ. އިނގޭތޯ؟ މިއޮތީ ގެނައި ބަދަލަކީ. ޔޫޓީއެފް އެގްރިމަންޓުގަ މިހާރު އެހެރަ، މިހާރު އެ ގޮތަށް އޮއްވާ ދިވެހި ސަރުކާރުން ސޮއިކުރިނަމަ އެއީ އަޅުގަނޑުގެ މިނިވަންކަމަށް ލިބޭ ވަރަށް ބޮޑު ގެއްލުމަކަށް ވާނެ. އަނެއް އުތުރު ތިލަފަޅު ހަމަ ބަދަލުވެގެން ދާނީ އިންޑިއާ ކޮމާންޑް ކުރާ، އިންޑިއާގެ އުޅަނދުތައް އަރުވާ ބާލާ، އަދި އިންޑިއާގެ ހަތިޔާރު ރައްކާކުރެވޭ، އިންޑިއާގެ ސިފައިން އޮޕަރޭޓް ކުރާ ތަނަކަށް ތަން ބަދަލުވެގެން ދާނެ. އިނގޭތޯ؟ މިހާރު އެއްބަސްވުމުގެ ގޮތަށް އެކަން ކޮށްފި ކަމަށް ވަންޏާ. އެކަމު ކުރީ ކިހިނެއް ކަމެއް؟ އުމަރަކަށް ހަގީގަތުގަ އެހާ ޔަގީނެއް ނުވޭ ދެއްތޯ؟ އަޅުގަނޑަށް ޔަގީންވާ ކަމަކީ މީކަން އިންޑިއާއިން ފޮނުވި އެއްބަސްވުމަކީ. އަޅުގަނޑުގެ ސުވާލަކީ އެއީތޯއޭ އަދި އެއްބަސްވުމުގެ ތެރޭގަ ހަމަ ފަހަރުގަ ސޮއިކުރެވޭއިރު ބަދަލުތަކެއް އައިސް ހުރުން އެކަށީގެންވޭ. އެހެންވީމަ ސޮއިކުރެވުނު އެއްބަސްވުންތޯއޭ އުމަރު ހާމަކުރެއްވީ. އެ އަޅުގަނޑު ހާމަކުރީ އިންޑިއާ ސަރުކާރުން ދިވެހި ސަރުކާރަށް ސޮއިކުރުމަށް ފޮނުވި އެއްބަސްވުން. އެހެން އުމަރަކަށް އަދި އެނގިވަޑައިނުގަންނަވާ ސޮއި ކުރެވިފަ އޮތީ ކޮން އެއްބަސްވުމެއް ކަމެއް؟ އަޅުގަނޑަށް އިނގޭ އެއްޗަކީ، އަޅުގަނޑު ހާމަކުރި އެއްޗަކީ، އިންޑިއާ ސަރުކާރުން ދިވެހި ސަރުކާރަށް ސޮއިކުރުމަށް ފޮނުވި އެތިކަން. އެއީ އަޅުގަނޑަށް ޔަގީންވާ ކަމެއް. ދެން މިއާ އެކުގަ ދެން އަޅުމެން މި އިންޑިއާގެ ސިފައިން ރާއްޖޭގަ މިހާރު މި ގިނަ އަދަދަކަށް ތިބުމާ އެކުގަ ފާހަގަ ކުރަމުން އަންނަ ކަމެއް، އިންޑިއާ ސަރުކާރު ވެސް އަދި މި ސަރުކާރުން ވެސް ބުނަމުން މި އަންނަނީ އިންޑިއާގެ ހެލިކޮޕްޓަރުތައް ތިބީމަ ދިވެހިންނަށް ދުއްވަން ނޭނގޭތީ އެހެން ވެގެންނޭ ތިބެނީ. އޭރު މި ރައީސް ޔާމީންގެ ސަރުކާރުގަ 64 ސިފައިން ތިބީ ވެސް ހަމަ އެކަމުގެ ބޭނުމުގަ. އެހެންނަމަވެސް އަޅުގަނޑަށް ލިބިފައިވާ މައުލޫމާތަށް ކުށްކަމުގަ ނުވާނަމަ، 1980ގެ އަހަރުތަކުގެ ތެރޭގަ އިބްރާހިމް ނާސިރުގެ ވެރިކަމުގެ ތެރޭގަ ދިވެހިން ވަނީ ހެލިކޮޕްޓަރު ދުއްވާފަ އަދި ތަމްރީނު ވެސް ކުރެވިފަ ހަމަ ޚުދް އެމްއެންޑީއެފްގެ ތެރޭގަ. އެހެންވެ ކީއްވެގެންތޯ މިހާތަނަށް އައިރު ދިވެއްސަކު ނެތްކަމަށް ސަރުކާރުން ބުނަމުން މި އަންނަނީ؟ އެ ދައްކާ ފޭކު ވާހަކަ އިނގޭތޯ. ތި ވިދާޅުވިހެން 1980ގެ އަހަރުކޮޅު، އަހަރު ފުރަތަމަ 80ގެ ކުރީކޮޅުގެ ތެރޭގަ އެންއެސްއެސް އެއީ އޭރުގަ، މިއަދުގެ އެމްއެންޑީއެފް އޭރުގެ އެންއެސްއެސްގަ އޮންނާނެ އެއާ ވިންގެއް. އިނގޭތޯ؟ އެއާ ވިންގުގަ އޮންނާނެ ދެ ހެލިކޮޕްޓަރު. އަދި ހުންނާނެ ކުދިކުދި އެހެނިހެން މަހިންދާ ބޯޓުތައް ވެސް ހުންނާނެ. އިނގޭތޯ؟ އެހެންވީމަ އެއާ ވިންގެއް ގޮތުގަ އަނެއް ސިފައިން ހަމަ ދުއްވަމުން ގެންދިޔަ ސިފައިންނަށް ތަމްރީނު ދިނުމަށްޓަކާ ތިބި އަނެއް ލަންކާގެ އަނެއް ބަޔަކު ވެސް އައިސް. އެހެންވީމަ އެއީ ދިވެހިން ކޮށްފަ އޮތް ކަމެއް، ދިވެހިންނަށް ނުކުރެވޭވަރު ކަމެއް ނޫން. އެއީކީ މިހާރު މި ހެލިކޮޕްޓަރު ދުއްވަން އިންޑިއާ މީހުން މި ތިބެން ޖެހޭ، ދިވެހިންނަށް ހެލިކޮޕްޓަރު ދުއްވަން ނޭނގޭތީ ބުނާ ބުނުން އެއްވެސް ތާކުންތާކު ޖެހޭ ބުނުމެއް ނޫން އެއީކީ. އިނގޭތޯ؟ އާދައިގެ މަތިންދާ ބޯޓް ޕައިލެޓަކު، މިސާލަކަށް ސީޕްލޭން ދުއްވާ ޕައިލެޓަކު ހެލިކޮޕްޓަރަކަށް ތަމްރީން ކުރުމަށްޓަކާ އޭނަ ބޭނުންވާނެ 6 މަސް ދުވަހުގެ ކޯހެއް ހަމައެކަނި ހަދާލަން. އިނގޭތޯ؟ ހަދާލީމަ އޭނަ އެކަން ވީ. އިނގޭތޯ؟ އޭނަ ހެލިކޮޕްޓަރު ދުއްވޭނެ. އަޅުގަނޑު ތިބުން ސަމާލުކަމަށް ގެންނާނަ، ޗީފް އޮފް ޑިފެންސް ފޯސް ޝަމާލު މީގެ، އަޅުގަނޑު ހަނދާންވަނީ މީގެ 2 އަހަރު ކުރިންނޭ ވިދާޅުވި، އަނެއް ޕައިލެޓުން ތަމްރީން ކުރުމަށް މަސައްކަތް ހިނގައޭ އިނގޭތޯ. އެބަ ކޮބާތޯ މިހާރު މި 2.5 އިޔާސް ވީ އިނގޭތޯ. އަދިވެސް ކޮބާތޯ؟ އެހެންވީމަ މީގެ ނުކުތާއަކީ އިންޑިއާ އެއުޅެނީކީ ދިވެހިން އަތަށް ހެލިކޮޕްޓަރު ދޭކަށް ނޫން. މި ހެލިކޮޕްޓަރަކީ އިންޑިއާގެ ކޯސްޓް ގާޑުގެ އުޅަނދެއް. އިނގޭތޯ؟ މީގަ ބޭރުގަ ހަމައެކަނި ދަވާދުލާފަ އެމްއެންޑީއެފް ޖަހާފަ އޮތްކަން. މިއަށް ކޮމާންޑް ކުރާނީ އިންޑިއާއިން. އިންޑިއާއިން ބޭނުން ގަޑީގަ އުދުހޭނީ، އެމީހުން ގޮސް ބޭނުން ތަނެއް އެމީހުން ބަލާނީ، ބަލާފަ އެމީހުން ބޭނުން ގަޑީގަ އައިސް އަނބުރާ ޖައްސާނީ. މީތި އެ މަސައްކަތް ކުރަނީ އިންޑިއާގެ ކޯސްޓް ގާޑުގެ ކޮމާންޑަށް އެ މަސައްކަތް ކުރަނީ، ދިވެހި ކޮމާންޑަށް މަސައްކަތް ކުރާ އެއްޗެއް ނޫން މި އެއްޗަކީ. މީ ހަގީގަތަކީ. އެހެންވީމަ މީ އަޅުގަނޑުމެން ކަންބޮޑުވުމަކީ ދިވެހިރާއްޖޭގެ އެތައް ސަރަހައްދަކަށް އިންޑިއާގެ އުޅަނދުތަކާ، އިންޑިއާގެ ސިފައިންނާ ބާލައިގެން އަދި ހަތިޔާރު ވެސް ނެތްކަމެއް ނުވޭ އިނގޭ. އަޅުގަނޑުމެންނަކަށް އެމީހުންގެ ރާޑަރުތަކާ ހުރިހާ އެއްޗެއް ބާލައިގެން އެކި ނަންނަމުގަ އިނގޭތޯ. އެއްފަހަރު ޕޮލިސް ޓްރޭނިންގ މަރުކަޒެއްގެ ނަމުގަ، އަނެއްފަހަރު ކޮންސިއުލޭޓެއްގެ ނަމުގަ، އަނެއްފަހަރު ބަނދަރެއްގެ ނަމުގަ އިނގޭތޯ. ހަމަ ފަހަރަކު ނަމެއްގަ ދިވެހިރާއްޖޭގެ ތެރެއަށް ވަންނަމުން ވަންނަމުން މިދަނީ އިނގޭތޯ. ރާއްޖޭގެ ހަތަރު ސަރަހައްދަކަށް މިހާރު އެމީހުން އެތިބީ ފައިބާ. މި އެ ހަތަރު ސަރަހައްދުގަ އެބަތިބި ސިފައިން ބައިތިއްބާފަ، އެމީހުންގެ އުޅަނދު ފަހަރު އެބަހުރި، އެމީހުންގެ ރާޑަރ ސްޓޭޝަންސް އެބަހުރި އިނގޭތޯ. ދިވެހި ސަރުކާރަށް ބައިވަރު ލޯނުތަކާ އެއްޗިހި ދީފި، ދީފަ ދިވެހި ސަރުކާރު ލޯނުތަކު ތެރޭ ތާށިކޮށްފި، ދިވެހިރާއްޖޭގެ ސިޔާސީ މީހުންގެ ޖީބަށް ލާރި އަޅާދީފި، އެމީހުން އަނގަޔަށް ސުޕާރީ އަޅާދީފި، ދިވެހިރާއްޖޭގެ މީޑިއާތަކަށް ލާރި ހަރަދު ކުރޭ މިހާރު އެމީހުން އަޅުގަނޑުމެން މި ދައްކާ ވާހަކަ ހުއްޓުވުމަށްޓަކާ. އެހެންވީމަ އެތަން އެންގަލަކުން އެމީހުން ވަދެއްޖެ. ލާ ވަރާލާފަ އައިސް ވަދެ. އިނގޭތޯ؟ މީ އަޅުމެން ކަންބޮޑުވުމަކީ. ނޮވެމްބަރު 3ކާ މިއަދާ ހުރި ތަފާތަކީ މިއަދު އިންޑިއާގެ ވެރިންނަށް ތިބީ ހިންދޫވަތާ ޕްރޮމޯޓް ކުރާ އެހެން ސަރުކާރެއް. އިނގޭތޯ؟ މުޅިން އެހެން ވައްތަރެއްގެ ސަރުކާރެއް. އަނެއް ނޮވެމްބަރު 3 އައި ދުވަހު އިންޑިއާގެ އޮތީ ކޮންގްރެސް ޕާޓީ، ރަޖީވް ގާންދީ ހުންނެވި ވެރިކަމުގަ. ރަޖީވް ގާންދީގެ އެޓިޓިއުޑާ، މޯޑީގެ އެޓިޓިއުޑާ މީ 100 ގުނަ ތަފާތު ދެ އެޓިޓިއުޑް ހުރި މީހުން އިނގޭތޯ. އަޅުގަނޑުމެންގެ ފުރިހަމަ އިޙްތިރާމް އިންޑިއާއަށް އޮވޭ. ކޮންމެ މީހަކު ވެރިކަމަށް ހުއްޓަސް. އަޅުމެންނަށް ބުނެވޭކަށެއް ނެތެއް ނޫންތޯ އިންޑިއާއިން ރާއްޖެއަށް އަރާފާނެކޭ. އެހެން ބުނެވެން ނެތެއް ނޫންތޯ ތިހެން ވެއްޖިއްޔާމު. އެހެން ބުނެވޭނެ. ތި ވިދާޅުވަނީ މި އޭރު މިސާލަކަށް ނޮވެމްބަރު 3ގަ އެ ހާދިސާ ހިނގި އިރުގަ އިންޑިއާގެ ވެރިކަމުގަ ތިބި ވަކި ޕާޓީއެއް އެހެން ވީމައޭ އެއް އަހަރު ތިބެފަ އެ ދިޔައީވެސް ގައުމަށް ނުރައްކަލެއް ނެތިވެސް. މިހާރު ބީޖޭޕީއަށް ބަލާއިރު ބީޖޭޕީގެ ސިޔާސަތު ތަފާތެއް. އެހެންވެއްޖެ އަޅުމެންނަށް އިންޑިއާ ނުރައްކަލެކޭ ބުނެވެން އެބައޮތްތޯ؟ އެބަ ބުނެވޭ. ސަބަބަކީ މިހާރު ކޮންމެ ސަރުކާރެއް އޮތަސް އެ ސަރުކާރަކީ އިންޑިއާއިން އިންތިޚާބު ކުރާ ސަރުކާރެއް. އެހެންވީމަ މުޅި އިންޑިއާ އެ ސަރުކާރަކުން ތަމްސީލް ކުރާނެ. އެހެންވީމަ މިއަދު ހަމަ ބީޖޭޕީ ތަމްސީލް ކުރަނީ އިންޑިއާ އިނގޭތޯ. އެހެންވީމަ ހަމަ އަޅުގަނޑަށް ބުނެވޭނެ މިއަދު އަޅުމެންގެ އަނެއް މިނިވަންކަމަށް ގޮންޖެހުމެއް އެބަ ކުރިމަތި ވެޔޭ އަސްލު އިނގޭތޯ. ދެން އަޅުގަނޑު ހަމަ މީގަ ހަމަ ފާހަގަކޮށްލާ ދަންނަވާއިރު މާދަމާވެސް ހަމަ އިންޑިއާގެ ސަރުކާރު ބަދަލުވެދާނެ އިނގޭތޯ. އަދި ދެން އަންނަ ވެރިއެއްގެ އެޓިޓިއުޑް ވެސް ބަދަލުވެދާނެ. ބަދަލުވެ މިކަން ހަމަ ނިމިވެސް ދާނެ އިނގޭތޯ. އަދި ދެން އަންނަ ވެރިޔަކީ އަދި މިއަށްވުރެން ގޯސް ވެރިޔަކަސް ވެދާނެ. ވެގެން އަދި އިތުރަށް ދިވެހިރާއްޖެ ތެރެއަށް ވަދެދާނެ. ހަގީގަތަކީ ޒަމާނުއްސުރެން އިންޑިއާ އަބަދުވެސް ބޭނުންވޭ ދިވެހިރާއްޖެއަކީ އިންޑިއާގެ ހަވާއީއެއް ހަދާފަ ބާއްވަން. އިނގޭތޯ. މާނަޔަކީ އިންޑިއާއާ ތަންކޮޅެއް ދުރުގަ އޮތީ، އެކަމަކު އެމީހުންގެ ސްޓޭޓެއް ގޮތަށް ހަދާފަ ބާއްވަން ބޭނުން. ސަބަބަކީ ސެކިއުރިޓީ ބޭނުމަށްޓަކާ. އޭރަށް މުޅި އިންޑިއަން އޯޝަން އެއްކޮށް އެމީހުންނަށް ކޮންޓްރޯލް ކުރަން ފަސޭހަވާނެތީ. އިނގޭތޯ. އެމަ ރާއްޖޭގެ ހުރިހާ ރަސްރަސްކަލުންނާ ޕްރައިމް މިނިސްޓަރުންނާ ހުރިހާ ބޭފުޅުން މިހާ ހިސާބަށް ގެންގުޅުނު ޕޮލިސީއަކީ އިންޑިއާ ކަނޑަކީ ސުލްހައިގެ ކަނޑެކޭ. އޭގެ މާނަޔަކީ އިންޑިއާ ކަނޑުގަ ޚާއްޞަކޮށް ދިވެހިރާއްޖޭގެ އެއްވެސް ސަރަހައްދެއްގަ އެއްވެސް ކަހަލަ މިލިޓަރީ އުޅަނދުތަކަށް މިލިޓަރީ ޕްރެސެންސަކަށް ނޯވެވޭނެ. އެއްވެސް ގައުމެއްގެ ޕްރެސެންސަކަށް ނޯވެވޭނެ. އިނގޭތޯ؟ އެއީ އިނގިރޭސިން ކަމަށް ވިޔަސް، ރަޝިއާ ކަމަށް ވިޔަސް، ޗައިނާ ކަމަށް ވިޔަސް، އިންޑިއާ ކަމަށް ވިޔަސް، އެއްވެސް ގައުމެއްގެ މިލިޓަރީއަކަށް ދިވެހިރާއްޖޭގެ ސަރަހައްދުގެ ތެރެއަކަށް ނޯވެވޭނެ. ދިވެހިރާއްޖެ އިނގޭތޯ އަސްލުގަ އިންޑިއާ ކަނޑުގެ އެންމެ ބޮޑު ބައިގަ މި އޮންނަނީ. އަސްލު މީ އިންޑިއާ ކަނޑޭ ބުނާވަރު ކަނޑެއް ވެސް ނޫން، މީ ދިވެހިރާއްޖެ ކަނޑެކޭ ބުނަން ވެސް ޖެހޭނީ. އިނގޭތޯ؟ މީ މޯލްޑިވްސް އޯޝަންއޭ ބުނަން ވެސް ޖެހޭނީ. އެއީ އަޅުގަނޑު މިތިބެނީ އޯޝަންގެ ބޮޑު ބައި ނަގައިގެން. އިނގޭތޯ؟ އެމަ ދިވެހިރާއްޖޭގެ އަބަދުވެސް ސިޔާސަތަކަށް އޮތީ އިންޑިއާ ކަނޑަކީ ސުލްހައިގެ ކަނޑެކޭ. އެހެންވީމަ މިތަނުގަ އޮންނަންވާނީ ޑިމިލިޓަރައިޒް ކޮށްފައޭ. މިތަނުގަ އެއްވެސް ކަހަލަ ސިފައިންގެ އެއްވެސް ހަރަކާތްތަކެއް މިތާކު ނުހިނގޭނެ އެއްވެސް ބަޔަކަށް. އެ ސިޔާސަތު އަދިވެސް ކޮންޓިނިއު ކުރަން ޖެހޭނީ އަޅުގަނޑުމެން. އެކަން ކޮންޓިނިއު ނުކޮށް އަޅުގަނޑުމެން އިންޑިއާއަށް ދައުވަތު ދިނީމަ މި ވާ ގޮތަކީ އަޅުގަނޑުމެން މިވަނީ ޓާގެޓަކަށް. އިނގޭތޯ؟ އިންޑިއާ ދައުވަތު ދިނީމަ އިންޑިއާގެ ބައިވަރު އުޅަނދުތަކާ ސިފައިން އައިސް އަރާ މިތާ ތިބީމަ އަޅުގަނޑުމެން ވަނީ ޓާގެޓަކަށް. މާދަމާ އިންޑިއާއާ ޗައިނާ ދޭތެރޭގަ ހަނގުރާމައެއް ފެށިއްޖެ. އިރާދަކުރެއްވިއްޔާ ހަނގުރާމައެއް ނުފެށޭ. ހަނގުރާމައެއް ފެށިއްޖިއްޔާ ފެށޭ ހާލަތެއްގަ އަޅުގަނޑުމެން ޓާގެޓަކަށް ނުވާނެ އެއްވެސް ގޮތެއް ނޯންނާނެ. ޗައިނާ މިތަނަށް ހަމަލާ ދޭންޖެހިއްޖާ ދޭނީ އަޅުގަނޑުމެންނަކަށް ނުދޭނެ، އެމީހުން ދޭނީ އެމީހުންގެ ދުޝްމަން މީހާޔަށް. އެކަމް މަރުވާނީ އަޅުގަނޑުމެން. އިނގޭތޯ؟ އެހެންވީމަ މީ އަޅުގަނޑުމެން ކަންބޮޑުވުމަކީ. އެހެންވީމަ ދިވެހިރާއްޖޭގެ އެއްވެސް ސަރަހައްދެއްގަ، ދިވެހިރާއްޖޭގެ ކަނޑުގެ ސަރަހައްދެއްގަ، ދިވެހިރާއްޖޭގެ ބިމެއްގަ އެއްވެސް ބަޔަކަށް މަރުކަޒު ޖަހައިގެން، ސިފައިން ބައިތިއްބައިގެން ތިބެވިގެން ނުވާނެ. އެއީ އިންޑިއާ ކަމަށް ވިޔަސް، ޗައިނާ ކަމަށް ވިޔަސް، އިނގިރޭސިން ކަމަށް ވިޔަސް އެއްވެސް ބަޔަކަށް ތިބެވިގެން ނުވާނެ. އާދެ، އަޅުމެން އިންޑިއާ ވާހަކަ ކޮންމެސް ވަރަކަށް ދައްކާލުމަށްފަހު އުމަރަކީ ދެން އެ ސިޔާސީ ދާއިރާގަ ހަރަކާތްތެރިވަމުންދާ އަދި ކުރިއަށް އޮތް ރިޔާސީ އިންތިޚާބަށް ކުރިމަތިލައްވާނެ ކަމަށް ވިދާޅުވެފައިވާ ބޭފުޅަކަށް ވާއިރުގަ ދެން ކޮންމެސް މިންވަރަކަށް ސިޔާސީ ވާހަކަތަކަށް ޖެހިލާނެ އިނގޭތޯ. އުމަރު ވިދާޅުވެފަވޭ، ވޭތުވެދިޔަ 5 އަހަރުގެ ތެރޭގަ 22އަށްވުރެ ގިނަ ޑްރަގްގެ މައްސަލަ ފުލުހުންނަށް ހުށަހެޅުނު ކަމަށް. އެތައް ދަރިންނެއް ވަނީ މަގުމަތިވެފަ ކަމަށް، އެއްވެސް ޕާޓީއަކަށް އެއްވެސް ވެރިޔަކަށް އެ މައްސަލަ ހައްލުކޮށެއް ނުދެވުނު ކަމަށް. އިރާދަކުރެއްވިޔާ މި މައްސަލަ ހައްލު ކުރާނީ އަޅުގަނޑު ކަމަށް އުމަރު ވިދާޅުވެފަ މިވަނީ. އަޅުގަނޑު އޭގެ ކުރިއަށް ޖެހިލާނެ އިނގޭތޯ. ރައީސް ޔާމީންގެ ވެރިކަމުގަ އުމަރު ހޯމް މިނިސްޓަރު ކަމުގަ ހުންނަވާ މި މަސައްކަތް ފެއްޓެވި، އުމަރު ކުރަން ބޭނުންވާ ގޮތަށް ކުރުމަށްޓަކާ ހަމަ އަނެއްހެން ބުނާ ކަމުގަ ވެއްޖެއްޔާމު ފިޔަ ކޮށާފަ އުމަރު އެތާނގަ ބަހައްޓާފަ ހުރީ. އެހެން ނަމަވެސް އެކަންތައްތައް ހައްލުވި ކަމަކަށް ރައްޔިތުންނެއް ގަބޫލެއް ނުކުރޭ. އެހެންވެއްޖެއްޔާ މިހާރު ކީއްވެގެންތޯ އުމަރު ތި ވިދާޅުވާ އެއްޗެއް ރައްޔިތުން ގަބޫލު ކުރަންވީ؟ އަޅުގަނޑު ފިޔަ ނުކޮށާ ބަހައްޓަންވާނީ ރައީސުލްޖުމްހޫރިއްޔާ މަގާމު ދީގެން. އަޅުގަނޑު އަނެއް ހޯމް މިނިސްޓަރކަން ކުރީ ގާތްގަނޑަކަށް 2 އިޔާސް 5 މަންތްސް ވަރު ވަންދެން އިނގޭތޯ. ދެން އަނެއް އޭގެ ތެރޭގަ އަނެއް ދޮޅު އަހަރު ދިޔައީ އަޅުގަނޑުގެ އަތް ބަނދެފަ. އެންމެ އަހަރަކު އަޅުގަނޑުގެ އަތް މޮހާލާފަ ހުރީ އިނގޭތޯ. އެހާ ފެނުނު ތަނަކަށް. އުމަރުގެ އަތް، މިނިސްޓަރުގެ އަތެއް ނުއެއް ބަނދެވޭނެ ނޫންތޯ؟ ގާނޫނަކުން ނެތެއް ނޫންތޯ އެކަން ކުރެވޭކަށް؟ ގާނޫނު ހަމަތަކުގެ މަތިން ހަމަ ވަނީ ހަމަ. އުމަރު މިނިސްޓަރ ވަޒީރަކަށް ހުންނަވާ ކުރައްވަމުން ގެންދަވާ ކަންތައްތައް ހުއްޓުވޭނެތޯ؟ ހުއްޓުވޭނެ. ޔާ، ޔާ. އެ ރައީސުލްޖުމްހޫރިއްޔާ ލިބިގެންވާ އިޚްތިޔާރެއް އެއީ، ހޯމް މިނިސްޓަރުގެ އަތަށް ދޭނީ ކިހާ ބާރެއްތޯ ނިންމުން އެއީ އަސްލު. ރައީސުލްޖުމްހޫރިއްޔާ އިޚްތިޔާރެއް. އޭގެ ތެރެއިން ހަމަ އުމަރަށް ލިބިފަ އޮތް ބާރެއް ދެއްތޯ އެއީ. އެކަން އެ މަގުން ނުދާނަމަ، އުމަރު ތި ބޭނުންވެ ވަޑައިގަންނަވާ ގޮތަށް ނުދާނަމަ އަމިއްލަފުޅަށް އިސްތިއުފާ ދެއްވުން. އެހެންވެގެންތާ އަޅުގަނޑު އިސްތިއުފާ ދިނީ ދެއްތޯ؟ އަޅުގަނޑު ދިނީ އެހެންވެގެންތާ. އަޅުގަނޑު ބޭނުންވާ ގޮތަށް ނުގެންދެވޭނެކަން ޔަގީންވީމަ އަޅުގަނޑު އިސްތިއުފާ ދިނީ ދެއްތޯ؟ އެ ކުޑަ މުއްދަތެކޭ ނުދެންނެވޭނެ ދެއްތޯ؟ ނޫ، ނޫ، ބުނެވޭނެ އިނގޭތޯ. އަޅުގަނޑު މީހަކާ އިންނަނީ ވަރަށް ލޯބިން އިނދެފަ މި ނޫޅެވޭނެކަން އިނގެނީ ވަކި ހިސާބަކަށް ކުރާ ދަތުރުކުރުމަށް ފަހު. އިންނަ ދުވަހު ނޫޅެވޭނެކަން އިނގޭނަމަ ނީންނާނެތާ ދެއްތޯ؟ އެހެންވީމަ އަޅުގަނޑު މިނިސްޓަރުކަމާ ހަވާލުވީ އަޅުގަނޑު ހީކުރީ އަޅުގަނޑު ބޭނުން ގޮތަކަށް މިކަންކަން ހަމަޖެއްސޭނެ ކަމަށް. އެކަމަކު ގާތްގަނޑަކަށް ދެން އަނެއް ފިރިގެން ދެން އަތްބަނދެ ފައިބަނދެ މިހެން ހަދަމުން ހަދަމުން ގޮސް އަލްޓިމޭޓްލީ 2.5 އިޔާސް އަޅުގަނޑު ހިތަށް އެރީ ދެން އިނަފްއޭ މިހާރު ދެން ނުވާނެ އެއްވެސް ކަމެއް. ކޮބާތޯ ދިމާވި މައިގަނޑު ގޮންޖެހުންތައް؟ މި އެންމެ ބޮޑު މައްސަލައަކީ އަސްލުގަ ސަރުކާރުގެ މި ތެރެއަށް މި އޮންނަނީ ގޭންގުތަކާ މަސްތުވާއެއްޗެހި ވިއްކާ މީހުން ވަރަށް ބޮޑަށް އެތެރެއަށް ވަދެފަ، ސަރުކާރު ތެރެއަށް، ޕާލިމަންޓުގެ ތެރެއަށް، ޖުޑިޝަރީ ތެރެއަށް. މާނައަކީ މުޅި ދައުލަތުގެ ތެރެއަށް އޮންނަނީ ވަދެފަ ވަރަށް ބޮޑަށް. އެހެންވީމަ މި ސަރުކާރުގެ އިސް މަގާމުގަ މިސާލަކަށް މިނިސްޓަރަކު ހުންނަވާފަ އޭނަ މަސައްކަތް ކުރަން ފެށީމަ، އޭނަގެ ކޮންޓްރޯލް ކުރުމަށްޓަކާ ރައްޔިތުން މަޖިލިސްގެ މެމްބަރުންނާ، ފަނޑިޔާރުންނާ، ސަރުކާރު ތެރެއިންނާ ބައިވަރު ގޮތްގޮތަށް ދަތިއަޅުވާނެ އަސްލުގަ. ބައިވަރު ގޮތަށް ދަތިއަޅުވާ އަތްބަނދެ މިހެން ހަދަމުން ގެންދާނެ. ދެން އަޅުގަނޑު ހަމަ ގެންދިޔައީ އަޅުގަނޑާ ދިމާ އަންނަ އަތެއްވިޔަ ފުނޑާލާފަ އެކަން ކުރަމުން އަޅުގަނޑު ގެންދިޔައީ. އެކަމް ދެން ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަންނަވާ އަޅުގަނޑުގެ ބާރު ނެގީމަ ދެން ނޯންނާނެ ކުރާނެ ކަމެއް. އިނގޭތޯ އަޅުގަނޑާ ދިމާލަށް ފަނޑިޔާރުން ވެސް އާދޭ ފުންމަ ފުންމާ. އިނގޭތޯ ހަމަ ފަނޑިޔާރުން ސައިޒަށް ކަނޑާލާފަ ހުންނާނެ އަޅުގަނޑު ބަރާބަރަށް. ފަނޑިޔާރުގެ ދެ ފަނޑިޔާރުގެ މައްސަލަ އޮންނާނެ ޖޭއެސްސީ ވެސް ގެންގޮއްސަ. އިނގޭތޯ އުއްތަމަ ފަނޑިޔާރާ ބައްދަލުކޮށް މިވެނި ކޯޓެއްގެ މިވެނި ފަނޑިޔާރަކު ބަދަލުކުރާށޭ. އިނގޭތޯ ދަންނަވާފަ އޮންނާނީ އޭނިޔާ މަސްތުވާއެއްޗާ ގުޅުން ހުރިކަމަށް އަޅުގަނޑަށް ފެނި. އެހެންވީމަ އަނެއް ޖުޑިޝަރީގެ ތެރޭގަ ހުރި މައްސަލަތައް ވެސް ހަމަޖެއްސުމަށްޓަކާ ހަމަ މި ސީދާ އެކަމާ ގުޅުން ހުންނަ ފަނޑިޔާރުން ވަކިކުރުމަށް ޖޭއެސްސީއާ ބައްދަލުކޮށް ސިޓީ ފޮނުވާ ހަދާފަ އަޅުގަނޑު ހުންނާނެ. ހުންނާނެ މިހާރު ސިޓީތަކާ އަޅުގަނޑު ފޮނުވި މިވެނި ފަނޑިޔާރަކާ މިވެނި ކޭސްއަކާ ގުޅުން އޮތްކަމަށް އަޅުގަނޑު ތުހުމަތު ކުރަމޭ އޭނަ ވަކިކޮށްދޭނެ އެތަނުން. އިނގޭތޯ އެވަރަށް އެއީ އަނެއް ޖުޑިޝަރީ ޕާލިމެންޓުގަ ހުންނާނެ. ޕާލިމެންޓް މެމްބަރުންނާ އަޅުގަނޑު ބުނެފަ ހުންނާނެ އަޅުގަނޑު ފޯނުކޮށްގެން ނުވާނެ މީގެ ފަހަކުން. އިނގޭތޯ ހަމަ ސީދާ ފޯނުކޮށްގެން ނުވާނެ އެއްގޮތަކަށް ތިކަހަލަ ވާހަކައެއް ދައްކާ. އެވަރަށް ޖައްސާފަ ހުންނާނެ. ނުކުތާއަކީ ގޭންގުތަކާ އެއްޗިހި ދައުލަތުގެ ތެރެއަށް ވަދެ، މި ނެޓްވާކު ފުޅާވެގެން ވަދެ މި އޮންނަނީ މުޅި ދައުލަތް އެއްކޮށް ހިފަހައްޓައިގެން. އެހެންވީމަ އެންމެ އިންޑިވިޖުއަލްއަކު އަދި ހާއްސަކޮށް މިނިސްޓަރުކަމުގެ މަގާމުގަ ހުންނަ މީހަކު ވަދެ އެ ހުރިހާ އެއްޗިތަކެއް ކޮށާލަން ހިފީމަ، މި ވާނެ އިނގޭތޯ އަޅުގަނޑަށް ޔަގީން ވީސްކަން. އެކަމަކު ދެން ޔާމީން އަޅުގަނޑުގެ ބާރުތައް ނުގެންދެވިނަމަ އަޅުގަނޑު އެކަން ވީސް އިނގޭތޯ. އެއްވެސް ސަރުކާރަކަށް މިހާތަނަށް ހައްލު ނުކުރެވުނު ކަމެއް މީ. އުމަރަށް ހައްލު ކުރެވޭނީ ކިހިނެއް ކޮން ގޮތަކަށްތޯ؟ އަޅުގަނޑުގެ މޮޑެލްއަކީ ސިންގަޕޫރުގެ މޮޑެލް. އިނގޭތޯ ދުނިޔޭގެ އެންމެ ބޮޑަށް މަސްތުވާއެއްޗިހި ކޮންޓްރޯލްކޮށް، އަނެއް ކުރުމުގެ އެންމެ ކާމިޔާބު މޮޑެލް އޮތީ ސިންގަޕޫރުގަ. މި 1900ގެ އަހަރުތައް ފެށުނުއިރުގަ ސިންގަޕޫރުގެ އާބާދީގެ ކޮންމެ ފަސް މީހަކުން އެކަކީ މަސްތުވާއެއްޗެއް ބޭނުންކުރާ މީހެއް. އިނގޭތޯ އެވަރަށް ސިންގަޕޫރު ސޮސައިޓީ ތެރެއިން އޮތީ މަސްތުވާއެއްޗެހި ވަދެފަ. އެކަމު މިއަދު ބައްލަވާލައްވާ ކިހާވަރަކަށްތޯ ސިންގަޕޫރުގަ އެއްޗެހި ކޮންޓްރޯލް ކުރެވި އެ ކްލީން ކުރެވިފަ އޮތީ މުޅި މުޖުތަމަޢު އެއްކޮށް ދެއްތޯ. އެމީހުން ބޭނުންކުރި މޮޑެލް ދެން އޮންނާނެ، އެ މޮޑެލް ދިވެހިރާއްޖެސް ގެންނަން ޖެހޭނެ. އިނގޭތޯ އެ މޮޑެލްއާ ބެހޭގޮތުން އަޅުގަނޑު ކިޔަވަން ވެސް ފޮތްތަކާ އެއްޗިސް ކިޔާ އަދި އެމީހުންގެ މީހުންނާ ބައްދަލުކޮށް އަޅުގަނޑު ސިންގަޕޫރަށް ގޮސް އެމީހުންގެ ހުރިހާ ސިސްޓަމްތައް ބަލާ ހަދާފަ ހުންނާނެ. އެމަ ރާއްޖެ ވެސް ބޭނުންވާނީ ހަމަ ސިންގަޕޫރުގެ އެ މޮޑެލް، އެ މޮޑެލް ރާއްޖެ ގެނެސް ގާތްގަނޑަކަށް އަޅުގަނޑު ދަންނަވާނީ، އަނެއް 12 އަހަރާ 15 އަހަރާ ދެމެދު އަންނައިރުގަ ދިވެހިރާއްޖޭގެ މަސްތުވާއެއްޗެހީގެ ވާހަކަ ނުވެސް ދައްކާނެ މީހުންނެއް. އިނގޭތޯ؟ ހަމަ ވަރަށް ބޮޑަށް މުޅި ސޮސައިޓީ އެއްކޮށް ކްލީން ކުރެވި، މިހާރު މަސްތުވާއެއްޗެހި ބޭނުންކުރާ މީހުން އަނބުރާ މުޖުތަމަޢަށް ނެރެވި، މި އަނެއް މަސްތުވާއެއްޗެހި ބޭނުންކުރާ، މަސްތުވާއެއްޗެހި އެތެރެކުރާ މީހުންނަށް ބޮޑެތި އަދަބު ދެވި، ހަމަ އޮންނާނީ މުޅި ސޮސައިޓީ އެއްކޮށް ބަދަލުވެފަ އޮންނާނީ. ގާތްގަނޑަކަށް އެކަމަށް ބޭނުންވާނީ 10 އަހަރާ 15 އަހަރާ ދޭތެރޭގަ. އުމަރަކީ ދިވެހި ރައްޔިތެއް. ވިދާޅުވެއްޖެ މި ތި މި އޮތް ޕޮލިސީއެއް އުމަރު ގެންގުޅުއްވާނެ. މިހާތަނަށް ސަރުކާރާ އެކުގަ ތިކަމުގަ ތި ޕޮލިސީ މި ސަރުކާރުގެ ކަންތައްތައް އަނބުރާލުމަށްޓަކާ އުމަރު މަޝްވަރާ ކުރެއްވިންތޯ؟ އެހެން އެ ސުވާލު އަޅުގަނޑު ކުރަން މި ޖެހުނު ސަބަބަކީ، އެތައް އާއިލާއެއް މަސްތުވާތަކެތީގެ ވަބާގަ ޖެހި ބިކަވެ ހާލުގަ ޖެހެމުން މި އަންނަނީ. އެތައް ޒުވާނުންނެއް މި ހަލާކުވަމުން މި ދަނީ. ކޮންމެހެން އުމަރު ވެރިކަމަށް ވަޑައިގެންނެވީމަކާ ނޫން މި ކަންތައްތައް ހައްލު ކުރަން މި ޖެހެނީ. ދިވެހި ރައްޔިތެއްގެ ހައިސިއްޔަތުން ވެސް މިކަން ހައްލު ކުރުމަށްޓަކާ މަސައްކަތް ކުރަން އެބަޖެހޭ. ސަރުކާރާ އެއްވެސް ވަރަކަށް މިކަމާ މަޝްވަރާ ކޮށްފިންތޯ؟ އަދި އެ ޕްލޭން ހިއްސާ ކުރެއްވިންތޯ؟ މިހާރު މި ޕްލޭން އޮންނާނެ ރާއްޖޭގެ، މި މޮޑެލް އިނގޭތޯ، ޕްލޭންއެކޭ ނޫން. މި މޮޑެލް އޮންނާނީ ރާއްޖޭގެ މަސްތުވާ އެއްޗިހީގެ ދާއިރާގެ މަސައްކަތް ކުރާ ގާތްގަނޑަކަށް ހުރިހާ އިސް މީހުންނަށް އަޅުގަނޑު ފޮނުވާފަ. އިނގޭތޯ؟ މި އަނެއް ސިންގަޕޫރު އެބަ މިކަމާ ބެހޭގޮތުން ފޮތެއް ލިޔެފަ. އެ ފޮތް އަޅުގަނޑު ހަމަ ސިންގަޕޫރަށް ލިޔެގެން އޭގެ ބައިވަރު ފޮތް ރާއްޖެ ގެނެސް ފޮތްތައް ހުންނާނެ. މަސްތުވާ އެއްޗިއްސާ ގުޅުން ހުރި އެންޑީއޭއަށާ މި ހުރިހާ ތަންތަނަކަށް ފޮނުވާފަ ހުންނާނެ. އިނގޭތޯ؟ އަޅުގަނޑު އެމީހުން ކައިރި ބުނެފަ ހުންނާނެ ފޮތް ކިޔާށޭ. ދުނިޔޭގަ އެންމެ ކާމިޔާބު މޮޑެލްއެއް ސިންގަޕޫރުގެ އޮތީ. އިނގޭތޯ؟ އެ މޮޑެލް ދިވެހިރާއްޖެ ގެނެސްސިޔާ މިހެން ވާނެ. ދެން މިހާރު މި ސަރުކާރާ އަޅުގަނޑު މަޝްވަރާ ކުރިތޯ އެކަން ކުރަން، އެކަން ނުކުރެވޭނެ މަޝްވަރާ. ސަބަބަކީ މި ސަރުކާރަކުން ނެތް އެ ޑްރައިވް އެކަން ކުރާކަށް. ފުރަތަމަ ކަމަކަށް މަސްތުވާ އެއްޗިހި ބޭނުން ކުރުމަކީ ކުށެއް ކަމަށްވެސް މި ސަރުކާރު ގަބޫލެއް ނުކުރޭ. އެއީ ބައްޔެއް ކަމަށް، އެއީ ބޭސްކުރަން ޖެހޭ ކަމެއް ކަމަށް ގަބޫލު ކުރަނީ. އިނގޭތޯ؟ އެހެންވީމަ ފެށުން ވެސް އެދީ ނުބައިކަން އަސްލުގައި އެދީ. އިނގޭތޯ؟ ދެން އަނެއް ކަމަކީ މި ސަރުކާރު ފެށުމާއެކު ބުނޭ ތިމަންނަމެން މި މަރުގެ އަދަބެއް ތަންފީޒެއް ނުކުރާނަމޭ. ސިންގަޕޯ މޮޑެލް ގެންނަ ކަމަށް ވަންޏާ ޖެހޭނެ އިނގޭތޯ މަސްތުވާ އެއްޗެހި އެތެރެ ކުރާ މީހުންނަށް، މަސްތުވާ އެއްޗެހި އެތެރެ ކުރާ މީހުންނަށް މަރުގެ އަދަބު ދޭން ޖެހޭނެ އިނގޭތޯ. އެއީ ސިންގަޕޯ މޮޑެލްގެ ސަކްސެސްއަކީ އިނގޭތޯ. އާދެ، އުމަރު ވިދާޅުވެއްޖެ، މި މި ސަރުކާރުގެ މިހާރު މި ގޮތަށް ބަލާއިރުގަ މި ސަރުކާރަކުން ގަބޫލެއް ނުކުރޭ. އަދި ރާއްޖެ ގާނޫނުތައް ހެދިފަ އޮތް ގޮތުން ވެއްޖާމު މަސްތުވާތަކެތި ބޭނުންކުރުމަކީ ކުށެއް ކަމަކަށް ވެސް ނެތޭ ހެދެން. ގާނޫނު ގަބޫލު ކުރޭ، ގާނޫނު ގަބޫލު ކުރޭ. ސަރުކާރު ގަބޫލު ނުކުރާނެ އާދަ. ސަރުކާރު ގަބޫލު ނުކުރި ނަމަވެސް ގާނޫނުތަކުގަ އެހެން އޮވެއްޖެ ކަމުގަ ވެއްޖެ، އެހެން ވެއްޖެ އުމަރަށް ހިއްސާ ކުރެވޭނެ ނޫންތޯ؟ އަޅުގަނޑު ހިއްސާ އެމީހުންނަށް އިނގޭނެ، ނޭނގޭނެ ނޫނޭ އެމީހުން އެޅުނީ. އެކަމަކު އެމީހުން އެޓިޓިއުޑް އިނގޭތޯ؟ މިހާރު ކޮބާތޯ އެޓިޓިއުޑަކީ؟ ކޮބާތޯ ޕޮލިސީ ފެށެނީ ކޮން ހިސާބަކުންތޯ؟ މި ސަރުކާރުގެ ޕޮލިސީ ފެށެނީ ބިރަކާނުލާ މަޖާކުރާ ހިސާބުން. އިނގޭތޯ؟ މާނަޔަކީ މަސްތުވާ އެއްޗެއް ބޭނުންކޮށްގެން ނަށާ މަޖާކޮށް ހަދަންވީ. އެއީ ފެށޭ ހިސާބަކީ. އިނގޭތޯ؟ އަނެއްކާ މަސްތުވާ އެއްޗަކީ ހަމައެކަނި ހިކި މަސްތުވާ އެއްޗެއް ނޫން، ދިޔާ މަސްތުވާ އެއްޗެއް ވެސް ހަމަ އެއީ މަސްތުވާ އެއްޗެއް. އިނގޭތޯ؟ އެހެންވީމަ، މި ސަރުކާރު މި ފެށެނީ ބިރަކާނުލާ މަޖާކުރާ ހިސާބުން ކަމަށް ވާތީވެ، ފުރަތަމަ ފިޔަވަޅު ވެސް އަޅަނީ ނުބައިކޮށް އަސްލުގަ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑު ބޭނުންވަނީ ހަމަ ސިންގަޕޫރުގެ މޮޑެލް ދިވެހިރާއްޖެ ގެންނަން، ގެނެސް 10 އަހަރާ 15 އަހަރާ ދޭތެރޭގަ ދިވެހިރާއްޖޭގަ މަސްތުވާ އެއްޗީގެ މައްސަލަ ބޮޑުވެގެން އެއްވެސް މީހަކު ވާހަކައެއް ނުދައްކާނެ. މަގުމަތީގަ މި ހޫރޭ މީހުންނެއް ނޫޅޭނެ. މި މަސްތުވާ އެއްޗެއް އެތެރެކުރާ މީހުން ތިބޭނީ ލައްކަ ބިރުން ތިބޭނީ. އުމަރު ވަރަށް ޔަގީންކަމާއެކު ތި ވިދާޅުވަނީ އިނގޭތޯ. ރާއްޖޭގެ ގާނޫނުތައް އޮތްގޮތަށް ބަލާއިރު، ރާއްޖޭގެ މިހާރު މިއޮތީ ރިޔާސީ ނިޒާމެއް. ރިޔާސީ ނިޒާމެއްގަ ތިން ބާރު ވަކިވެފަ މިއޮންނަނީ. ވިދާޅުވެއްޖެ، ރައީސް ޔާމީންގެ ވެރިކަމުގަ އޭރު ހޯމް މިނިސްޓަރކަން ހުންނަވާ ވެސް މި ކަންތައްތައް ހުއްޓުވުމަށްޓަކާ ކުރެއްވި މަސައްކަތުގެ ތެރެއިން އެކި ބާރުތަކުން އުމަރަށް ހުރަސްއެޅުއްވި ކަމަށް. ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެންނެވި ކަމުގަ ވީ ނަމަވެސް ތިން ބާރުގެ ތެރެއަށް އުމަރަކަށް މި ހަގީގަތުގަ އަތެއް ނުބޭނޭ ނޫނީ ބާރެއް ނުފޯރުވޭނެ. އެހެންވެއްޖެ ކީއްވެގެންތޯ ޔަގީންކަމާއެކު ތި ވިދާޅުވަނީ މި އެއްވެސް ސަރުކާރަކަށް އަދި މިހާތަނަށް ހައްލު ކުރެވިފައެއް ނެތް. ރާއްޖޭ ގާނޫނުތައް ގާނޫނު ހަދާ މަޖިލީހުގަ މިގޮތަށް އޮއްވާ ހައްލު ކުރެވޭނެ ކަމުގެ ޔަގީންކަން ތި ވިދާޅުވަނީ. އުމަރަކަށް ހަމަ އެއްވެސް ޗެލެންޖެއް ނެތީތޯ އެކަމުގަ؟ ނޫން، ޗެލެންޖް އޮންނާނެ، އެއްވެސް ޝައްކެއް ނެތް އިނގޭތޯ. ހަމަ ހުއްޓުވޭނެ. މަސްތުވާ ހުއްޓުވޭނެ. މަސްތުވާ އެއްޗިހި ހުއްޓުވަން އަންނަ ވެރިއެއްގައިގަ ފުރަތަމަ ހުންނަންވާ ސިފަޔަކީ އެ އަޒުމާ ޖެހިލުން ކުޑަކަން ހުންނަންވާނެ އިނގޭތޯ. އެ އަޒުމާ ޖެހިލުން ކުޑަކަން ނެތިއްޖިއްޔަކާ މިކަމެއް ނުހުއްޓުވޭނެ. މިހާ ހިސާބަކަށް ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ މަގާމުގަ އަދި އެއްވެސް ބޭފުޅަކު ނީށީނދޭ މިކަން ހަމަޖެއްސުމަށް އަޒުމް ކަނޑައަޅައިގެން ނީށީނދޭ އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވަނީ އަޅުގަނޑު އެތާ އިށީންނަންޏާ އިށީންނާނީ މިކަން ހަމަޖެއްސުމުގެ އަޒުމް ކަނޑައަޅައިގެން މިކަމުގެ ޕްލޭނެއް ވެސް ހިފައިގެން އަޅުގަނޑު އިށީންނާނީ އިނގޭތޯ. މިހާރު މަސްތުވާ އެއްޗިހި ރާއްޖެއިން އެތެރެކޮށް ވިއްކާ މީހުން ހަމަ ގާނޫނުތައް ހުއްޓާ، އެ ގާނޫނުތަކުގެ ތެރެއިން އެކި އެކި ލޯވަޅުތަކާ އެއްޗިހި ހޯދައިގެން ނުކުމެ އެކަން ކުރަމުން އެ ގެންދަނީ. ސަރުކާރު އިށީންނަ ވެރިމީހާ، އޭނައަކީ އަޒުމް ވަރުގަދަ މިކަން ހަމަޖައްސަން ހުރި މީހެއް ކަމަށް ވަންޏާ، އެކަން ހަމަޖެއްސޭނެ ލޯވަޅު ހަމަ އޭނައަށް ހޯދޭނެ އިނގޭތޯ. ކިހިނެއް ހަދާ އެކަން ހަމަޖެއްސޭނެ އިނގޭތޯ، އެކަން ހޯދޭނެ. އެހެންވީމަ އަޅުގަނޑަށް އިނގޭ ކިހިނެއް ކަން ހަދަންވީ. އެކަމް އަޅުގަނޑު ބޭނުންވާނެ ބައެއް ގާނޫނަށް ބަދަލު ގެންނަން އިނގޭތޯ. ދެން ގާނޫނަށް ބަދަލު ނުގެނެވިއްޖާ އުނދަގޫތަކެއް ހުންނާނެ. ވިދާޅުވެއްޖެ ގާނޫނަށް ބަދަލު ގެންނަން ބޭނުންވާނެ ކަމަށް. އެހެން ވެއްޖާމު އުމަރު މި ވެރިކަމަށް ވަޑައިގަތުމަށްފަހު އުމަރަށް މިސާލަކަށް ގާނޫނު ހަދާ މަޖިލީހުގެ ފުލް މެޖޯރިޓީ ލިބެން ޖެހޭނެ. ނުލިބިއްޖެ ހާލަތެއްގަ ކިހިނެއްތޯ ގާނޫނުތަކަށް ބަދަލު ނުލިބިއްޖިއްޔާ އަޅުގަނޑަށް އުނދަގޫވާނެ އިނގޭތޯ. އަޅުގަނޑު ކުރަން އައި މަސައްކަތް 100% ނުނިމިދާނެ. އަދި ލަސްވެސް ވެދާނެ އެ މަސައްކަތް އިނގޭތޯ. އެކަމަކު މިހާރު އެކަމް ރައްޔިތުން ނުތިބޭނުންތޯ އުމަރުގެ 5 އަހަރުގެ ޓާމް ހަމަވަންދެކ އެކަން ބަލާކަށް؟ ނުތިބޭނެ، ނުތިބޭނެ. އެކަމް ރައްޔިތުން ޖަޖު ކުރާނެ އަޅުގަނޑު ކުރި އޮނަސްޓް މަސައްކަތް ކިހާ ހިސާބަކަށްތޯ ކުރީ. މިހާރު ހިނގާ ބަލާލަމާ އަޅުގަނޑު މިނިސްޓަރު ކަމަކާ ހަވާލު. މިނިސްޓަރަކީ ރައީސުލްޖުމްހޫރިއްޔާއެއް ނޫން، އެއަށްވުރެން ދަށުގެ މަގާމެއް އިނގޭތޯ. މި ހުރިހާ އެންމެން ލާ ވަރާލެން ހިފަހައްޓާ މިހިރީ މިނިސްޓަރު އިނގޭތޯ. ރައީސުލްޖުމްހޫރިއްޔާ ހުރީ މިނިސްޓަރު ހިފަހައްޓާ. ހުއްޓާވެސް އަޅުގަނޑު ހުންނާނެ ދިވެހިރާއްޖޭގެ ކުއްތާ ގެނެސް. އަޅުގަނޑު ހުންނާނެ ދިވެހިރާއްޖޭގެ ހުރިހާ ބަނދަރުތަކެއްގަ އެތެރޭގެ ބޮޑީގެ އެތެރެ ސްކޭން ކުރެވޭ ނިޒާމް ގާއިމްކޮށްފަ ހުންނާނެ. އަޅުގަނޑު ހުންނާނެ ރިހެބިލިޓޭޝަން މަރުކަޒެއް ގާއިމްކޮށްފަ، ޖަލުގަ ހުންނާނެ ގާއިމްކޮށްފަ އިނގޭތޯ. މި އަޅުގަނޑު ހުންނާނެ ތިލަފުށީގަ މި މަސައްކަތްކުރާ ޖަލެއް ގާއިމްކޮށްފަ ހުންނާނެ، ހަމަ ޚާއްޞަކޮށް މަސްތުވާ އެއްޗިހި މީހުން އެތެރެއަށް ގެންދަން ހުންނާނެ އިނގޭތޯ. އެހެންވީމަ ހުންނާނެ އަޅުގަނޑު ބައިވަރު ޗޭންޖެސްތައް ހުންނާނެ އިނގޭތޯ. އަޅުގަނޑު ހުންނާނެ މޮނިކޯން އެކްޓް ކިޔާ ގާނޫނެއް ގެނެއްސަ އިނގޭތޯ. އޭގެ ތެރެއިން ހަމަ އެންމެ ބޮޑެތި ޑްރަގް ޑީލަރުންނާ މީހުން ޑަންލާފަ އަތްބަނދެލެވޭ ފައިގަ ޓެގު އަޅުވާ ގޭގަ ބަހައްޓާލެވޭ ގޮތަށް ހަދާފަ ހުންނާނެ. މިހިރީ އަޅުގަނޑު ގާތްގަނޑަކަށް 2.5 އިޔާސް ތެރޭ ކޮށްފަ ހުރި މަސައްކަތް އަސްލު އިނގޭތޯ. އެއީ އަޅުގަނޑު ވަރަށް ހިފަހައްޓަން އެންމެން ތިއްބާ ކޮށްފަ ހުރި މަސައްކަތް. އެކަމަކު ރައީސުލްޖުމްހޫރިއްޔާގެ ގޮނޑީގަ އަޅުގަނޑު ހަމަ މިއަޒުމާއެކުގަ އިށީނދެފަ އިނގޭތޯ. އަޅުގަނޑު މި އެއްޗިތައް މަސްތުވާ އެއްޗި ބޭނުންކުރާ މި އެތެރެކުރާ މީހުން ފޮޅާލާ ގަޑީގަ މާ ބާރުގަ އަޅުގަނޑު ފޮޅާލާނަން އިނގޭތޯ އެއްޗި. އަޅުގަނޑު އެނގޭ ބައިވަރު ޗެލެންޖެސް ހުންނާނެ ކަމާ ތެރޭ އެއްވެސް ޝައްކެއް ނެތް. އަޅުގަނޑު ހިފެހެއްޓުމަށް ޖުޑިޝަރީ މަސައްކަތް ކުރާނެ، ޕާލިމަންޓު މަސައްކަތް ކުރާނެ، އެތައް ތާކު މަސައްކަތް ކުރާނެ އިނގޭތޯ. އެކަމަކު ހުރިހާ މަސައްކަތެއް ހުއްޓާވެސް އިރާދަކުރެއްވިޔާ ފޮޅާލާނަން އިނގޭތޯ. ދެން އުމަރު ވިދާޅުވެއްޖެ މިކަން ކުރަން އަންނަ މީހަކީ މި އަޒުމެއްގަ ހުންނަ ފަރާތަކަށް ވެސް ވާން ޖެހޭ ކަމަށް. ދެން ވެރިކަމަށް އަންނަން އުމަރު ވެސް ފައި ނަންގަވާފަވާތީވެ އަޅުމެން އެ ވާހަކަތައް ދައްކަމުން މި އަންނަނީ. އުމަރު އެމްއެންޑީއެފްގަ އުޅުނުއިރު މި މާހިރު ކިޔާ މީހެއްގެ މައިބަދައިގަ ޖަހާ އަނިޔާ ކުރި ކަމަށް އޭނަ އެބަ ތުހުމަތު ކުރޭ. އަދި އެ މައްސަލަ ކޯޓަށް ގޮސް މި ހާދިސާތަކެއް ހިނގާފަ މިވަނީ. ބައެއް ރައްޔިތުން އަދި ބައެއް ޒުވާނުން ވެސް އެބަ ދެކޭ އުމަރަކީ ވަރަށް ހަރުކަށި މީހެއް ކަމަށް. އުމަރުގެ ވެރިކަމެއްގަ ވަރަށް ބޮޑަށް ރައްޔިތުންނާ ދޭތެރޭ ހަރުކަށި ވެދާނެ ކަމަށް. ހަގީގަތުގަވެސް އުމަރަކީ އެހާ ހަރުކަށި ބޭފުޅެއްތޯ؟ އަޅުގަނޑަކީ ހަރުކަށިވާން ޖެހޭ ތާނގަ ހަރުކަށި މީހެއް އިނގޭތޯ. އެކަމަކު އުސޫލޭ ގޮތުން އަޅުގަނޑަކީ ހަރުދަނާ މީހެއް. އެއީ އަޅުގަނޑު ކާރީގަ ގޭމެއް ނުކުޅެވޭނެ އެއްވެސް މީހަކަށް އިނގޭތޯ. އަޅުގަނޑު ކާރީގަ ނާޗަރަންގީއެއް ނުކުޅެވޭނެ. މި އަޅުގަނޑު ތަނެއްގަ މަސައްކަތް ކުރާ ކަމަށް ވަންޏާ އަޅުގަނޑު ކޮމާންޑުގެ ދަށުގަ މަސައްކަތް ކުރާ މީހުން ޖެހޭނެ އަޅުގަނޑު ބުނާ ގޮތަށް އަމަލު ކުރަން އިނގޭތޯ. އަދި އަޅުގަނޑާއެކުގަ މަސްތުވާ އެއްޗިހި ވިއްކާ ހަދާ ތިކަހަލަ މާހަރު ކަހަލަ ރަށުތެރެއަށް މަސްތުވާ އެއްޗިހި ވިއްކާ މީހުންނަށް ކުޅިކުޅިވަރެއް ނުކުޅެވޭނެ އިނގޭތޯ. އަޅަންވާ ފިޔަވަޅެއް އަޅާނެ އަޅުގަނޑު އިނގޭތޯ. އޭނަ ނުކުމެ ދައްކާނެ ވާހަކަ ދައްކަންވީ. އަޅުގަނޑު ކަމަކަށް ޖެހިލުމެއް ނުވާނެ އެއްގޮތަކަށް. އެހެންވީމަ އަޅުގަނޑަކީ ހަމަ ޖެހިލުން ކުޑަ އަޅަންވާ ފިޔަވަޅެއް އަޅަން ކެރޭ މީހެއް. އަޅުގަނޑު އެޅި އެއްވެސް ފިޔަވަޅަކާ ދޭތެރޭގަ އަޅުގަނޑު ރިގްރެޓެއް ވެސް ނުކުރަން މިއަދަކު ވެސް. މާދަމާ އަޅުގަނޑު މިނޫން ރައީސުލްޖުމްހޫރިއްޔާ މަގާމުގެ ހުރި ހިނދު ވެސް ހަމަ އަޅަންޖެހޭ ހުރިހާ ފިޔަވަޅެއް އަޅާނެ އިނގޭތޯ. ދެން މި ވެރިކަމުގެ ނިޒާމުގެ ބަދަލު، ނިޒާމް ބަދަލުކުރުމުގެ ވާހަކަތައް ދެއްކެވުމުން މި އަންނަނީ. ރޭގަ މިއޮތް އާސްކް ސްޕީކަރ ސެޝަންގަ ރައީސް ނަޝީދު މި ވިދާޅުވެފަ މިވަނީ ވެރިކަމުގެ ނިޒާމް ބަދަލުކުރުމުގެ ވާހަކަ. މި އަންނަ އަހަރު ގާނޫނު ހަދާ މަޖިލީހުގެ ތެރެއިން އެކަން މަސައްކަތް ކުރެވޭނެ ކަމަށް. ވެރިކަމުގެ ނިޒާމް ބަދަލުކުމަށް ރައީސް ނަޝީދު އެގޮތަށް ހުންނެވި އިރުގަ މި 2023ގަ ބަރުލަމާނީއަކަށް ބަދަލުވެއްޖެ ނަމަ ދެން އުމަރު ކަންތައް ކުރާނީ ކިހިނެއްތޯ؟ ބަރުލަމާނީއަކަށް 2023ގަ ބަދަލެއް ނުވާނެ. ދެން އަޅުގަނޑަށް ޔަގީން އެ ވޯޓަކަށް ގޮއްސިއްޔަކާ ކާމިޔާބެއް ނުކުރެވޭނެ ކަން ޔަގީން. ދެން އޮތީ ބަދަލު ވުން މިސާލަކަށް. އޮޕޮޒިޝަންއާ މި ރައީސް ނަޝީދާ އެކުވެއްޖެ ނަމަ، ރައީސް ޔާމީން ވެސް ތާއީދު ކުރައްވާ ކަމަށް ރައީސް ޔާމީންއާ ނަޝީދާ ދެމީހުން އެއްކޮށް އައިސް ބަރުލަމާނީއަކަށް ނުގެނެވޭނެ އިނގޭތޯ. އެއީ 100% ކަމެއް. ކީއްވެގެންތޯ އުމަރު އެހާ ޔަގީންކަމާއެކު ތި ވިދާޅުވަނީ؟ ދިވެހި ރައްޔިތުން ތިބީކީ މިމީހުން ބުނާހާ ޖަހާހާ ބެރަކަށް ނަރާ ގޮތަކަށް ނޫން އެއްގޮތަކަށް އިނގޭތޯ. ބައެއްފަހަރު އަސްލު އަޅުގަނޑުމެންނަށް ހީވޭ މި ރާއްޖޭގެ އެންމެ ބޮޑު ދެ ޕާޓީގެ ލީޑަރުން ވަކިގޮތެއް ނިންމީމަ ދެން އެހެންނޭ އެކަން ވާނީ. އެހެނެއް ނޫން އެކަން ވާނީ. އެއީ ދޮގެއް އަސްލުގަ އިނގޭތޯ. ކިހާ ރީތި މިސާލެއްތޯ ހިކަނދޫ ފެނިގެން ދިޔަ އިނގިރޭސިވިލާތުގަ އިނގޭތޯ. އިނގިރޭސިވިލާތް ޔޫރަޕިއަން ޔޫނިއަނުން ވަކިވާންވީތޯ އޮންނަންވީތޯ އެތެރޭގަ އިނގޭތޯ. ބްރެކްސިޓް ވޯޓުގަ ކިހިނެއްތޯ އެވީ؟ ހުރިހާ ބޮޑެތި ޕާޓީތައް ތިބީ ޔޫރަޕިއަން ޔޫނިއަން ތެރޭ ބާއްވާ ގޮތަށް. އެކަމު ނަތީޖާ ކިހިނެއްތޯ ނުކުތީ؟ އެހެންވީމަ އަޅުގަނޑަށް ޔަގީންވާ އެއްޗަކީ ދިވެހިރާއްޖެ ބަރުލަމާނީއަކަށް ފުރޮޅެއް ނުލެވޭނެ. އެ މަސައްކަތުގަ ނަޝީދު އުޅުއްވައިގެން އަދި އެ މަސައްކަތުގަ ނަޝީދު ވިދާޅުވާ ގޮތުން ޔާމީނު ބައިވެރިވަޑައިގެން ގެންނެވިޔަސް އެކަމެއް ނުއެއްވާނެ އިނގޭތޯ. އަޅުގަނޑަށް ޔަގީން އެ ވޯޓުގަ އެމީހުން ބަލިކަން ވާނެ. ދެން އަޅުގަނޑު ވަރަށް އުފާވާނެ އެ ވޯޓަށް ގޮއްސިއްޔާ. އެ ވޯޓަށް ގޮއްސިއްޔާ ވަރަށް އުފާވާނެ. އޭރަށް ސާފުކޮށް އަޅުގަނޑު ރޮނގުދަމާލާނަން ކިހިނެއްކަން ދިވެހި ރައްޔިތުންގެ ވިސްނުން ހުރީ އަސްލު މިކަމުގަ. ދެން މި ވާހަކަ ދެއްކެވުމުން އަންނައިރުގަ އުމަރު ވިދާޅުވެފަވޭ ޖޫން މަހުގެ 22 ވަނަ ދުވަހު އިނގޭތޯ. މީހުން މެރުން އާއްމުވެފަވާ މައިގަނޑު މައްސަލައަކީ މަސްތުވާތަކެތި އާއްމުވެ ގާނޫނުތަކުގެ ބާރު ކެނޑިގެން ދިޔުމުގެ ސަބަބުން ކަމަށް. މަސްތުވާ އެއްޗެތި އެތެރެކޮށް ވިއްކާ ނެޓްވޯކްތައް ފުނޑުފުނޑުކޮށްލާ އިސްލާމީ ޝަރީއަތުގަ ހުރި ހުކުމްތައް ތަންފީޒު ނުކުރެވޭހާ ހިނދަކު ހުއްޓުމެއް ނެތި މިކަންކަން ހިނގާނެ ކަމަށް. ބައެއް ފަރާތްތަކުން ބުނަމުން އަންނަ ވާހަކަތަކެއް މި ރާއްޖޭގެ ޝަރުއީ ނިޒާމް މިހާރު މިއޮތް ހާލަތަށް ބަލާ އިރުގަ މި އިސްލާމީ ޝަރީއާގަ މިހިރަ މަރަށް މަރުގެ ހުކުމް ތަންފީޒު ކުރުމުގެ ކަންތައްތަކަށް އެބަ ހުރަހެއް އެޅިގެންދޭ. ހަގީގަތުގަ ޝަރުއީ ނިޒާމަކީ ރައްޔިތުންގެ މެދުގަ އިތުބާރު އޮންނަ ނިޒާމަކަށް ވާންޖެހެޔޭ. މިގޮތަށް ދާންކަން ބޭނުންވާ ކަމުގަ ވާނަމަ، އުމަރު ކީއްވެގެންތޯ އެގޮތަށް ތި ވަކާލަތު ކުރަވަނީ؟ ފުރަތަމަ ކަމަކަށް އިސްލާމީ ޝަރީއަތުގަ ގިސޯސް ހިފުމަކީ ގުރުއާނުގަ ކަނޑައެޅިގެން އައިސް އޮތް ހުކުމެއް. ދެން ހުކުމް ދިވެހިރާއްޖޭގަ އޮންނަން ވާނެ. ރާއްޖޭގެ ޝަރުއީ ނިޒާމް މިގޮތަށް އޮތްހާ ހިނދަކު އުމަރު ތި ދެކިވަޑައިގަންނަވާ ގޮތަށް އެކަން ކުރެވިދާނެތޯ؟ މިހެން އޮތަސް ކުރަން ވާނެ. މިހެން އޮތަސް ކުރަން ވާނެ. ކުރެވިދާނެތޯ އަޅުގަނޑުގެ ސުވާލަކީ އިންސާފުވެރިކަމާއެކު. ކުރެވިދާނެ، ކުރެވިދާނެ، ކުރެވިދާނެ. އިންސާފުގެ ބޭރުން ކުރެވިއްޖިއްޔާމު އިނގޭތޯ؟ ކުރެވިގެން މީހަކަށް މަރުގެ އަދަބު ދެވިއްޖާ އެމީހަކަށް މަތިން އިންސާފު ދެއްވާނެ. އެހެންވެގެން ގިސޯސް އައިސް އެ އޮތީ އެގޮތަށް. އިނގޭތޯ؟ އާޚިރަތް ދުވަހެއް މި އޮންނަނީ އެހެން ވެގެން. އެ ދުނިޔެމަތީގަ މީހަކަށް އިންސާފު ނުލިބޭ ހާލަތުގަ، އާޚިރަތް ދުވަހުން އެމީހަކަށް އިންސާފު ލިބިދޭން ވެގެން އާޚިރަތް ދުވަސް އޮންނަނީ. އިނގޭތޯ؟ ދެން އޮތީ ރާއްޖޭގެ ޖުޑިޝަރީ ސިސްޓަމް ރަނގަޅު ހެއްޔޭ؟ ނޫން، ދެން އެހާ ރަނގަޅެއް ނޫން، އިތުބާރުވެސް ކުޑަ އަޅުގަނޑުމެންނަށް. އިނގޭތޯ؟ އެއީ އަބަދުވެސް އިސްލާހު ކުރަމުން ގެންދަން ޖެހޭ އެއްޗެއް. ޕާފެކްޓެއް ނޫން އެއްގޮތަކުން. އެކަމް ބަޔަކަށް ހެދޭ ގޯހަކުން އާއިލާއެއް ނިކަމެތިވެގެން، އާއިލާއެއް ހާލުގަ ޖެހި ދާން އެ އެންމެ ފުރަތަމަ ކަމަކަށް މިއޮތީ ޝަރުއީ ނިޒާމަށް ރައްޔިތުންގެ އިންސާފު ލިބޭ ގޮތަކަށް ގާއިމް ކުރުން ނޫންތޯ؟ އެއަށް ފަހުގަ އިސްލާމީ ޝަރީއަތުގަ މިހިރަ މި މަރަށް މަރުގެ ހުކުމަށް ދިޔުން އެއީތޯ ރަނގަޅު ގޮތަކީ؟ ނޫން، ނޫން، އެއެއް ނޫން. ހަމަ މިހާރު އޮތް ގޮތަށް އިނގޭތޯ؟ މިހާރު މި ދުވަހަކުވެސް ޖުޑިޝަރީ ސިސްޓަމް 100% ރަނގަޅުވެގެން ގިސޯސް ހިފަން ވެއްޖިއްޔާ ދުވަހަކުވެސް ނުހިފޭނެ. އިނގޭތޯ؟ އަބަދުވެސް އެ އާގިއުމަންޓް އަންނާނެ. ސަބަބަކީ އިންސާނުން އިއްވާ ހުރިހާ ހުކުމަކީ އޭގަ އުނި ހުންނާނެ ކަންކަން. އިނގޭތޯ؟ އިންސާނުން ތެރޭގަ އުނި ހުންނާތީވެ ހުންނަ ކަންތައް އެ. ދެން އަޅުމެން ތެރޭ ޖުޑިޝަރީ ސިސްޓަމް އިސްލާހު ކުރަން ޖެހޭ ކަމާ މެދުގަ އެއްވެސް ޝައްކެއް ނެތް. އިނގޭތޯ؟ އެކަން ކުރަމުން ގެންދަން ޖެހޭނެ. އެއީކީ ކުއްލިއަކަށް މާދަމާ ވާނެ ކަމެއް ނޫން. އެ ކޮންޓިނިއުއަސް ޕްރޮސެސް، ހިނގަ ހިނގާ ހުންނަ ޕްރޮސެސްއެއް. އެކަން ހިނގަ ހިނގާ ހުންނާނެ. އެކަމަކު އޭގެ މާނަޔަކީ އަޅުމެން ގިސޯސް ނުހިފާށެކޭ ނޫން. އަޅުމެން ގިސޯސް ހިފަން ޖެހޭނެ. ދެން ގިސޯސް ހިފާއިރުގަ ގޯސް މީހަކަށް އަދަބު ދެވިދާނެ. ހަމަ އެކަށީގެންވާ ކަމެއް އެ. ދެން ހިނގާ އަޅުމެން ބަލަމާ ނުދިނުން. އިނގޭތޯ؟ އެހެން ސިސްޓަމް ގޯހޭ ކިޔާފަ އަޅުމެން ގިސޯސް ނުހިފުން. ނުހިފީމަ ކިހާ ބޮޑު އަނިޔާއެއްތޯ އެ މަރުވި އާއިލާއިން އެ ލިބިފައި އޮތީ. އިނގޭތޯ؟ ކިހާ ބޮޑު ނިކަމެތިކަމެއްތޯ އެމީހުންނަށް އެ ލިބުނީ. މިހާރު ކިތައް މީހުން މަރާލެވިއްޖެތޯ ގާތްގަނޑަކަށް މިހާ ހިސާބަށް. އިނގޭތޯ؟ އަޅުގަނޑުގެ އަންދާޒާއަކީ ވޭތުވެދިޔަ 10 ވަރަކަށް އަހަރު ތެރޭ ގާތްގަނޑަކަށް މަރާލެވިދާނެ ކަމަށް އަޅުގަނޑު އަންދާޒާ ކުރަނީ 50އަކަށް މީހުން. އިނގޭތޯ؟ އެމީހުންގެ އާއިލާތައް ކޮބާތޯ؟ ކިހާ ބޮޑު ކަރުނައެއްތޯ އެމީހުން އަޅާނީ؟ އެމީހުންގެ ދަރިންނާ އެއްޗެއް ބޮޑުވަނީ ބައްޕަ ނެތި މަންމަ ނެތި ނޫންތޯ ބޮޑުވަނީ؟ އުމަރު ޚުދް މި މަސައްކަތް ކުރެއްވި ރައީސް ޔާމީންގެ ވެރިކަމުގެ ތެރޭގަ އެކަމަށް ޚަރަދުތަކެއް ކުރެވި އަދި ހަމަ އެކަން ތަންފީޒު ކުރާނެ ގޮތުގެ ކޮޓަރިތަކާ، ކޮޓަރިއެއް ހެދޭ މަސައްކަތް ކުރެވިގެންދޭ. ކޮބާތޯ އެކަން ނުކުރެވުނު މައިގަނޑު ސަބަބަކީ؟ އެކަމަށް އެޅުނު ހުރަހަކީ ކޮބާތޯ؟ އަޅުގަނޑު މިނިސްޓަރުކަން ހުއްޓާ ތިން މަރުހަލާ ނިމިގެނެއް ނާދޭ އެއްވެސް މީހަކު ތަންފީޒު ކުރާކަށް. އިނގޭތޯ؟ އަޅުގަނޑު ހުރި ހަމަ އެކަމަށް ހުރިހާ ކަމެއް ރެޑީކޮށް ސެޓްކޮށް ހުރީ. ވަރަށް ގިނަ ޕްރެޝަރު އޮތް. މި ބައެއް ޔޫރަޕް ގައުމުތަކާ މީހުން އައިސް އަޅުގަނޑާ ބައްދަލުކޮށް ވަރަށް ޕްރެޝަރު ކުރި. އިނގޭތޯ؟ އެކަމަށް އަޅުގަނޑު ހުރި ހަމަ އަޒުމް ކަނޑައަޅާ އެކަން ކުރަން. މި އަޅުގަނޑަށް މިނިސްޓަރކަން ހުއްޓާ، ޝަރުއީ ތިން މަރުހަލާ ނިންމައިގެން އަޅުގަނޑާ ހަމައަކަށް އެއްވެސް ކޭސްއެއް ނުއެއް އާދޭ. އިނގޭތޯ؟ ދެން އަނެއް، އަޅުގަނޑުމެން، މި ހަމަ ބައެއް ބޭފުޅުން މިއާ ދެކޮޅަށް ވަކާލާތު ކުރައްވާ ބޭފުޅުން ވިދާޅުވާ ވާހަކައެއް، ފަހަރެއްގަ ނުބައި މީހެއްގެ މައްޗަށް ހުކުމް ކުރެވިދާނެ ނޫން ހެއްޔޭ؟ އެ ކަރީގެންވާ ކަމެކޭ އަޅުގަނޑު މި ދަންނަވަނީ. އިނގޭތޯ؟ އެކަން ވަރަށް ޗާންސް ކުޑަ ކަމެކޭ. ކުޑަ ކަމެކޭ މި ދަންނަވަނީ. ގާތްގަނޑަކަށް ޖުމްލަ 11 ފަނޑިޔާރު. އިނގޭތޯ؟ ރާއްޖޭގެ މިހާރު ހެދިފަ މިހިރަ ގާނޫނުތަކާ، ގަވާއިދުތަކާ، އުސޫލުތަކުގެ ތެރެއިން ޖުމްލަ 11 ފަނޑިޔާރަކު އިއްތިފާގުވެގެން އިނގޭތޯ ގިސާސަކާ ހަމައަށް އާދެވޭނީ. އެއީ ތިން މަރުހަލާގަ 11 ފަނޑިޔާރަކު އެއްވެސް ފަނޑިޔާރަކު ޚިލާފު ނުވޭ. އެއްވެސް ފަނޑިޔާރަކު ޚިލާފު ނުވޭ. 11 މީހުން އިއްތިފާގުވެގެން ނޫނީ ގިސާސަކާ ހަމައަކަށް ނާދެވޭނެ. އައުމަށް ފަހުވެސް ގިސާސެއް ނުހިފޭނެ އިނގޭތޯ. އާއިލާގެ މީހުން ކާރީގަ އަހާ، އާއިލާ މީހުންގެ އެދުމުގެ މައްޗަށް ހިފާ އެއްޗެއް ގިސާސް. ގިސާސަކީ ސަރުކާރުގެ އެދުމުގެ މައްޗަށް ހިފާ އެއްޗެއް ނޫން އެއީކީ. އާއިލާގެ އެންމެ މީހަކުވެސް ތިމަންނަ ގިސާސް ހިފަން ބޭނުމެއް ނޫނޭ ބުނެފިއްޔާ ގިސާސެއް ނުހިފޭނެ. އިނގޭތޯ؟ ގިސާސް ޤުރުއާނުގަ އައިސް އޮތީ ވަރަށް ޕާފެކްޓްކޮށް އައިސް އޮތް އެއްޗެއް. އިނގޭތޯ؟ އަޅުގަނޑަށް ހީވަނީ މީ ޔޫރަޕް ގައުމުތަކުގަ މަރުގެ އަދަބު ދޭ ގޮތަށް ދޭ އެއްޗެކޭ. ނޫން، އެހެން ދޭ އެއްޗެއް ނޫން މީ ގިސާސް. އާދެ، އަޅުމެން މި ވާހަކަ ދައްކާއިރުގަ ދެން، އުމަރު ވިދާޅުވެއްޖެ، މި ބަރުލަމާނީ ނިޒާމެއް ރާއްޖެއަކަށް ނާންނާނެ، އޮންނާނީ ރިޔާސީ ނިޒާމެކޭ، 2023ގަ އޮންނާނެ ރިޔާސީ ނިޒާމެކޭ. 2023ގަ ރިޔާސީ އިންތިޚާބު އޮވެއްޖެ ނަމަ، އުމަރު ގަބޫލުފުޅު ކުރައްވަނީ އެއްބުރުން ނިމިދާނެ ކަމަށްތޯ؟ އަޅުގަނޑު ސުވާލަކީ، ނުނިމިއްޖެ ނަމަ އުމަރުގެ ފޯކާސްޓަކީ ކޮބައިތޯ؟ އަޅުގަނޑަށް އެނގިފަވާ ގޮތުގަ ކަންތައްތަކުގަ ވަރަށް ފޯކާސްޓް ކުރައްވާ ބޭފުޅެއް އުމަރަކީ. ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ދެކޭ ގޮތުގަ، ރިޔާސީ އިންތިޚާބުގަ އަޅުގަނޑު ފޯކާސްޓަކީ އިނގޭތޯ، ދެ ކެންޑިޑޭޓުން ތިބޭނެ މިފަހަރު. އެ ކޮން ދެ ކެންޑިޑޭޓުން؟ ހަމަގައިމުވެސް އަޅުގަނޑު ހުންނާނެ އެކަކަށް. ދެން ކޮން ފަރާތެއްތޯ؟ ދެން އަޅުގަނޑު ދެކޭ ގޮތުގަ ހުންނާނެ އެމްޑީޕީ ކެންޑިޑޭޓް. އެމްޑީޕީން އުމަރު ދެކިވަޑައިގަންނަވާ އަޅުގަނޑު ދެކޭ ގޮތުގަ އިބްރާހިމް މުހައްމަދު ސޯލިހު ހުންނަވާނެ. އެ ކީއްވެގެންތޯ ރައީސް ނަޝީދު؟ މިހާރު ނަޝީދު އެއްފަހަރު ވެރިކަން ކުރައްވައިފި، ވެރިކަން ކުރައްވާފަ އަމިއްލަފުޅަށް އިސްތިއުފާ ދީފަ ވަޑައިގަންނަވައިފި، ވަޑައިގަންނަވާފަ އޭގެ ފަހުން އަނެއްކާ އިންތިޚާބެއްގަ ވާދަ ކުރައްވައިފި، ވާދަ ކުރައްވާ އިންތިޚާބުގަވެސް ބަލިވެއްޖެ. އިނގޭތޯ؟ ދެން ނަޝީދު އަތަކަށް އެމްޑީޕީގެ ޓިކެޓު ލިބެންޖެހޭ އެއްވެސް ސަބަބެއް ނެތް. އިނގޭތޯ؟ އެހެން ނަމަވެސް، ޕާޓީގެ މެމްބަރުން ރިޔާސީ ޓިކެޓް ރައީސް ނަޝީދަށް ދޭން ބޭނުންވެއްޖެނަމަ، ރައީސް ނަޝީދު ހަމަ އުމަރާއެކު ހުންނެވުމަކީ އެކަށީގެންވާ ކަމެއް. ޕޮސިބިލިޓީ އެބައޮތް ނޫންތޯ؟ އޮފް ކޯސް، ޕޮސިބިލިޓީ އޮތް މާބޮޑަށް ވެސް. އެކަމަކު އަޅުގަނޑު ދެކޭ ގޮތުގަ އެންމެ ޕޮސިބިލިޓީ ހައި އިބްރާހިމް މުހައްމަދު ސޯލިހު. ސަބަބަކީ މިހާރު އެބަ ޕްރެސިޑެންޓެއް ގާއިމްކޮށްފަ ނަޝީދު ހުންނަވައިގެން އެމްޑީޕީ ތެރޭގަ. އެއީ 2013 ވަނަ އަހަރު. އިނގޭތޯ؟ އެ ޕްރެސިޑެންޓަކީ މި ރަނިން ޕްރެސިޑެންޓް، ހިނގަ ހިނގާ ހުންނަ ޕްރެސިޑެންޓަށް އޮޓޮމެޓިކުން ޓިކެޓު ދޭން ޖެހޭނެ. އެހެން ބުނާ ޕްރެސިޑެންޓް އެބައި އޭނަ އަމިއްލަ ގާއިމްކުރި އެއްޗަކީ. އިނގޭތޯ؟ އެއީ އޭނަ ގަބޫލުކުރީ، އޭނަ ބުނީ ތިމަންނަ އަތުން ވެރިކަން ފޭރިގަތީއޭ ބަޣާވާތަކުން، އެހެންވީމަ ތިމަންނަކީ ރައީސޭ، އެހެންވީމަ ތިމަންނަ އޮޓޮމެޓިކުން 2013ގަ ޓިކެޓު ލިބެން ވާނެ. އެހެންވީމަ ޕްރައިމަރީއެއް ނެތި އޭނަ ޓިކެޓު ދިނީ އެ އުސޫލުގެ ދަށުން. އެ އުސޫލު ހަމަ މިއަދުވެސް އެޕްލައި ކުރާ ކަމަށް ވަންޏާ ޓިކެޓު ލިބެނީ އިބްރާހިމް މުހައްމަދު ސޯލިހު ރައީސުލްޖުމްހޫރިއްޔާ ކަމަށް ބޭފުޅާ ވީމަ. އިނގޭތޯ؟ ދެން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތެއް ނޫން. އަޅުގަނޑު ގަބޫލުކުރަނީ ޕްރައިމަރީ އޮންނަން ވާނެ. އުމަރު ވިދާޅުވެއްޖެ އެއް ކެންޑިޑޭޓެއްގެ ގޮތުގަ އުމަރު ހުންނަވާނެ. އުމަރު ހުންނަވާނީ އަމިއްލަ ކެންޑިޑޭޓެއްގެ ގޮތުގަތޯ ނުވަތަ ސިޔާސީ ޕާޓީގެ އަޅުގަނޑު އަމިއްލަ ކެންޑިޑޭޓެއް ގޮތުން. ދެން ތި ވިދާޅުވަނީ ކޮބާތޯ އޮޕޮޒިޝަން ރައީސް ޔާމީންގެ ސަޕޯޓުން ރައީސް ޔާމީންގެ ޕާޓީ، މި ޕާޓީ ހަމަ އެއްވެސް ވަރަކަށް ރައްޔިތުންގެ ތާއީދެއް ނެތި ނޫން، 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 ވަރަށް ތާއީދު، ފޯކާސްޓުގަ ވަރަށް ތާއީދު، ވަރަށް ތާއީދު. އެ ޕާޓީ ނާންނަނީ. ނޫން، އެއީ އެ ޕާޓީގެ ލީޑަރު ޖަލުގަ ހުރި މައްސަލައެއް. އިނގޭތޯ؟ އަޅުގަނޑަކަށް ނުފެނޭ އެއްގޮތަކަށް ވެސް ރައީސް ޔާމީން، އަޅުގަނޑަކަށް ނުފެނޭ އެ މަންޒަރު، އެ މަންޒަރު ނުފެނޭ. މިނިވަން ވުމުގެ ފުރުސަތު ވަރަށް އަންލައިކްލީ އިނގޭތޯ، ވަރަށް އަންލައިކްލީ. އަޅުގަނޑު ދެކޭ ގޮތުގައި ހަމަ ވަރަށް ދުރު ކަމެއް އެކަން ވުން. ރައީސް ޔާމީން މިނިވަން ވާން ޖެހޭތޯ؟ އިދިކޮޅުން ބުނަމުން އަންނަނީ އެއީ ސިޔާސީ ދައުވާ. ނޫން، ނޫން، ނޫން. އެއްގޮތަކަށް އެހެނެއް ނޫން. އިނގޭތޯ ހަމަ އެއްވެސް މީހަކު ކުށެއް ކޮށްފިއްޔާ، އެމީހަކާ ދޭތެރޭގަ ތަހުގީގު ކުރެވި ޝަރީއަތް ހިންގި އަދަބު ދެވެން ޖެހޭ. ތި ވިދާޅުވަނީ ރައީސް ޔާމީނާ ދޭތެރޭ ކުރެވިފަވާ ދައުވާއެއް ބަލާއިރު، ކުރިއަށް ދިޔަ ޝަރީއަތަށް ބަލާއިރު، އެ އިންސާފުވެރިކަމާއެކު ކުރިއަށް ދިޔަ ޝަރީއަތެއްތޯ؟ އަޅުގަނޑަކަށް ނުފެނޭ އޭގަ ނާއިންސާފެއް ހުއްޓަކާއެއް. އަޅުގަނޑަށް ފެންނަނީ ހަމަ މި ރައީސް ޔާމީންގެ އެކައުންޓަށް ފައިސާ ޖަމާކުރުން އެ ކުށެއްކަމަށް އަޅުގަނޑު ދެކެނީ ހަމަ އިނގޭތޯ. އެކަން ކޮށްގެން ނުވާނެ އެއްގޮތަކަށް ވެސް. އިނގޭތޯ ރައީސުލްޖުމްހޫރިއްޔާގެ މަގާމުގަ ހުންނަ ބޭފުޅަކަށް އިނގޭތޯ. މިކަން އެ ހުރިހާ ބޭފުޅުން އެނގެން ޖެހޭ އަސްލު. ރައީސުލްޖުމްހޫރިއްޔާގެ މަގާމަށް މީހަކު ކުރިމަތިލާއިރުގަ އެންމެ ފުރަތަމަ އެ ސަބްމިޓް ކުރާ ޕޭޕަރތަކު ތެރޭގަ ސަބްމިޓް ކުރަން ޖެހޭ އެއް ލިޔުމަކީ އޭނަގެ އަތުގަ ބެންކުގަ ހުރި ފައިސާގެ އަދަދު. އިނގޭތޯ އޭނަގެ މިލްކިއްޔާތުގަ ހުރި މުދަލާ އޭނަގެ އަތުގަ ހުރި ފައިސާ ޖެހޭ ހާމަކުރަން އިލެކްޝަންސް ކޮމިޝަނަށް ކުރިމަތިލާއިރުގަ ފުރަތަމަ ކަމަށް. އިނގޭތޯ؟ އެ ކުރިމަތިލުމަށްފަހު އެމީހަކު ހޮވިއްޖިއްޔާ އޭގެ ފަހުން އޭނަގެ އެކައުންޓަށް ވަންނަންޏާ ވަންނަން ވާނީ އޭނަގެ މުސާރަ އެކަނި. އެހެން އެއްޗެއް ނުވަދެވޭނެ. އެހެން އެއްވެސް އެއްޗެއް ވަދެއްޖިޔާ އެ ތުހުމަތުގެ ނަޒަރުން ބެލޭނެ އެއްޗެއް، ތަހުގީގު ކުރެވޭނެ އެއްޗެއް. އުމަރު، މި އަޅުން ހަނދާންވޭ މިދިޔަ އަހަރުގެ މި ޕްރޮގްރާމްގަ އުމަރު ވިދާޅުވެފަވޭ، އޮޕޮޒިޝަނުން އުމަރާއެކުގަ ވާހަކަ ދައްކަން އައިސް ކަމުގަ ވެއްޖިޔާމު، އުމަރަށް ޓިކެޓް ލިބޭ ކަމުގަ ވެއްޖިޔާމު، އުމަރު ޕީޕީއެމްގެ ޓިކެޓްގަ ނިކުންނަވާނެ ކަމަށް. އަޅުގަނޑު މިހާރު ނުނިކުންނާނެ. އަޅުގަނޑު ނުނިކުންނާނެ މިހާރު. އެ ހިޔާލު ބަދަލުވެއްޖެ. އަޅުގަނޑު ހަމަ އިންޑިޕެންޑެންޓް މީހެއް އަޅުގަނޑަކީ އިނގޭތޯ. އާދެ. ދެން މި ވާހަކަ ދައްކަމުން އަންނައިރު އުމަރު އަބަދުވެސް ވިދާޅުވަމުން ގެންދަވާ ވާހަކަތަކެއް މި ޕީޕީއެމްގެ ސަޕޯޓަރުން ތިމަންނާގެ ފަހަތަށް އަރާނެ. އެހެން އުމަރު އެ ވިދާޅުވަނީ ކީއްވެގެންތޯ؟ ޕީޕީއެމް، ފުރަތަމަ ކަމަކަށް ޕީޕީއެމް އުފެއްދީ އަޅުގަނޑާ ރައީސް ޔާމީންނާ ރައީސް މައުމޫނާ ތިން މީހުން ވެގެން، ތިން މީހުންގެ މަސައްކަތުން އަސްލު ޕީޕީއެމް އުފެއްދީ އިނގޭތޯ. މި އެހެންވީމަ ޕީޕީއެމް ތެރޭގަ ވަރަށް ގިނަ އަދަދެއްގެ މެމްބަރުން މިހާރުވެސް ތިބޭނެ، އަޅުގަނޑަށް ތާއީދު ކުރާ ބޭފުޅުން ތިބޭނެ މިހާރުވެސް. އަޅުގަނޑު އަސްލު ޕީޕީއެމްއަށް ނުވަންނާން މި އޮންނަ ސަބަބަކީ އެއީ އަޅުގަނޑު ހަމަ ވަންނައިރަށް މި އަޅުގަނޑާ ޔާމީނާ ދޭތެރޭ ކޮންމެސް ކޯޅުމެއް ހިނގައިގަންނާނެ. އަދި ސަޕޯޓަރުން އެކޮޅުކޮޅަށް އަރާނެ. އެހެންވީމަ އެ ޕާޓީ ތެރޭގަ ގަޑުބަޑެއް ނޫފައްދާ މި އަޅުގަނޑު އެތަނުން ވެސް ވަންނާން މި ހުންނަނީ އިނގޭތޯ. ދެން މިއަދު އަސްލުގަ ޕީޕީއެމް ތެރޭ ގިނަ މީހުންގެ ސަޕޯޓް އޮތީ ރައީސް ޔާމީންނަށް އިނގޭތޯ. އެހެންވީމަ ރައީސް ޔާމީން ހަމަ ހައްގު ޕީޕީއެމްގެ ތެރޭގަ ހަމަ ހުންނަވަން އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑު މިއަދު ބޭނުމެއް ނެތް އޭގެ ތެރެއަށް ވަދެ ކޯޅުން ހިންގާކަށެއް. އެއީ އަޅުގަނޑު ދުރިން ޑީއާރްޕީ ތެރޭގަ އަޅުގަނޑު ހުރެގެން ކޯޅުނު ވަރު. ދެއްތޯ؟ އެހެންވީމަ އެ ޑްރާމާ އަލުން ޕީޕީއެމް ތެރޭގަ ނުހިނގާން ވެގެން އަޅުގަނޑު މި ހުންނަނީ ދުރަށް ޖެހިފަ. ޕީޕީއެމްގެ އެބަ ހަމަ ވަރަށް ރަނގަޅު ސަޕޯޓް، ވަރަށް ރަނގަޅު ގްރާސް ރޫޓް ވެސް އެބަ އިނގޭތޯ. ޕީޕީއެމްއަކީ އަސްލު ހަމަ ވަރަށް ރަނގަޅު މި ލަޝްކަރަކަށް ބަދަލުކޮށްލެވިދާނެ އެއްޗެއް އެމްޑީޕީ ބަލިކުރުމަށް. އެކަމަކު އެ ޕާޓީގެ ލީޑަރު ޖަލުގަ ހުރި ހުރުން އެއީ އެ ޕާޓީ މިއަދު ވަރަށް ބޮޑަށް ފަހަތަށް ޖެހިފައި ކަމެއް. ދެން އެ ޕާޓީ ތެރެއަކު އަޅުގަނޑަކަށް ނުފެނޭ އެހެން ލީޑަރަކު، އަދި އެހެން ލީޑަރަކު ރައީސް ޔާމީން ނަގާތަނެއް ވެސް ނުފެނޭ، އަދި އެހެން ލީޑަރަކު އެ ކެރިސްމާއާއެކުގަ އަންނަ މަންޒަރެއް ވެސް ނުފެނޭ އަދި. ފަހަރެއްގަ މުސްތަޤްބަލު ފެނިދާނެ ކަން. 2023ގަ ވާދަކުރައްވާއިރު އުމަރުގެ ރަނިން މޭޓަކަށް ވެވަޑައިގަންނަވާނީ ދުންޔާތޯ؟ ނޫން، ނޫން، އަޅުގަނޑު ރަނިން މޭޓަކަށް އެއްވެސް ބޭފުޅަކު އަދި އަޅުގަނޑު ޚިޔާލު ނުކުރަން އިނގޭތޯ. އެކަމު އުމަރުގެ މިހާރު މި ފެންނަ ޓްރޭލާތަކުގެ ތެރެއިން ހަމަ ވަރަށް ގިނައިން ދުންޔާއާއެކު ފެންނާތީވެ އުމަރުގެ ޕެއާގަ ދެން އަންނާނީ ދުންޔާ ކަމަށް ވަރަށް ގިނަ ފަރާތްތަކުން. ނޫން، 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 އެގޮތަކަށް އެހެންނެއް ނޫން އެއީކީ އިނގޭތޯ. ދެން ދުންޔާއަކީ ވަރަށް ކޭޕަބަލް ބޭފުޅެއް. އެބަހުރި، އެހެން ވެއްޖެ ކޮން ފަރާތެއްތޯ އުމަރުގެ ރަނިން މޭޓަކީ؟ އަޅުގަނޑު އެއްގޮތަކަށް ނުނިންމަން އިނގޭތޯ. އެއީ އެންމެ ފަހުގަޑީގަ ނިންމަން ޖެހޭ ކަމެއް އެކަމަކީ އިނގޭތޯ. އެއީ އެންމެ ފަހުގަޑީގަ އަދި ބައިވަރު އެހެން ޕާޓީތަކާއެކު ވާހަކަ ވެސް ދެކެވޭނެ. ވާހަކަ ދެކެވި ބައިވަރު މި ގިވް އެންޑް ޓޭކް ވެސް ހަދާނެ އިނގޭތޯ. ހަދާއިރު އެކަހަލަ މަގާމްތައް ހުންނަން ވާނީ ބެހެއްޓިފަ އެ ދުވަހާ ހަމަޔަށް ބެހެއްޓިފަ ހުންނަން ވާނެ. އެހެންވީމަ އަޅުގަނޑު އެއްގޮތަކަށް އަޅުގަނޑު ރަނިން މޭޓަކަށް ނަގާކަށް އެއްވެސް މީހަކު ނުވޭ ނިންމަންދެން. މި ދުންޔާއަށް ހަމަ ވިދާޅުވާނެ ދުންޔާއަކީ ވަރަށް ކޭޕަބަލް ބޭފުޅެއް އިނގޭތޯ. But I have not decided. ފުރުސަތެއް އެބައޮތްތޯ ދުންޔާ ވެސް ފެނުމުގެ ރަނިން މޭޓެއްގެ ގޮތުގަ؟ އެއްވެސް ކަހަލަ ޕޮސިބިލިޓީ؟ ކޮންމެ ބޭފުޅަކަށް ފުރުސަތެއް އެބަ އިނގޭތޯ. ސަބަބަކީ އެ ޑޯ ކްލޯޒެއް ނުކުރެވޭނެތާ އެއްވެސް މީހަކަށް ދެއްތޯ. އެ ހަމަ އެއީ އޯޕަން ޑޯއެއް އަސްލު އިނގޭތޯ. އޯޕަން ޑޯއެއް. އެކަމަކު އެ ޑޯ އަޅުގަނޑުމެން މި އެއީ އުމަރު ދެކެވަޑައިގަންނަވާ ގޮތުގަ ކިތައް ޕަސެންޓް އެބައޮތްތޯ ޕޮސިބިލިޓީ އުމަރާ އެކުގަ ދުންޔާ ފެނުމުގެ ރަނިން މޭޓެއްގެ ގޮތުގަ؟ އަޅުގަނޑަކަށް ދެން ނޭނގެ އެހެން ދަންނަވާކަށް. ސަބަބަކީ މިހާރު ސިޔާސީ މައިދާން އެނބުރެމުން ސެނބުރެމުން ދާނީ ކިހިނެއް ކަމެއް ނޭނގެ އިނގޭތޯ. އަޅުގަނޑު މި އުއްމީދު ކުރަނީ މި އިންތިޚާބަކާ ހަމަޔަށް އަންނައިރުގަ އަޅުގަނޑަށް ޕީޕީއެމްއާއެކު ވެސް މަޝްވަރާ ކުރެވޭނެ ކޮންމެސް ހިސާބެއްގަ، އަޅުގަނޑަށް ޖުމްހޫރީ ޕާޓީއާއެކު ވެސް މަޝްވަރާ ކުރެވޭނެ، އަދާލަތު ޕާޓީއާއެކު މަޝްވަރާ ކުރެވޭނެ، ރައީސް މައުމޫން ޕާޓީއާއެކު މަޝްވަރާ ކުރެވޭނެ. މިހިރީ ވެސް މަޝްވަރާ ކުރަން ހުރި ބޭބޭފުޅުން އިނގޭތޯ. އަދި މަޝްވަރާ ނިމި ކަމަށް ވިޔަސް. އެ ހިސާބަށް އަންނައިރުގަ ބައިވަރު ސިޔާސީ ކުޅިތައް ގޮތްގޮތަށް އެނބުރޭނެ އަދި އިނގޭތޯ. އެމަ މި ރަނިން މޭޓް ކަމުގެ މި މަގާމާ، ކެބިނެޓުގެ މަގާމްތަކާ އިނގޭތޯ، މި ހުންނަ އެއްޗިއްސަކީ އެދުވަހުގެ ނެގޯސިއޭޝަންތަކުގަ ބޭނުންކުރަން ބެހެއްޓިފަ ހުންނަ ޓޫލްސް އެއީ އަސްލު. 16 މާޗްގަ ދިވެހި ނޭޝަނަލް އެކްޝަން، ޑީއެންއޭ، ވުޖޫދު ވެއްޖެ ކަމަށް އުމަރު ވިދާޅުވެފަވޭ. ސަރުކާރަށް މިހާރު އެނގިވަޑައިގަންނަވާނެ ކަމަށާ، ސަރުކާރުން ދެން ކުޅުއްވަން ޖެހޭނީ ޑިފެންސަށް ކަމަށް. ކީއްވެގެންތޯ ސަރުކާރުން ޑީއެންއޭއާއެކު ޑިފެންސަށް ކުޅެން؟ ނޫން، ޑީއެންއޭއަކު ނޫން. އަޅުގަނޑުމެން ދެންނެވީ ޖެނެރަލީ ސަރުކާރު ކުޅެން ޖެހޭނީ، ސަރުކާރަށް ޖެނެރަލީ ކުޅެން ޖެހޭނީ ޑިފެންސަށް އިނގޭތޯ. ޑިފެންސަށް ނޫންތޯ މިހާރު މި ކުޅެނީ މުޅިން އިނގޭތޯ. ގާތްގަނޑަކަށް މިހާރު ޑިފެންސަށް ކުޅޭތާ ވެއްޖެ އެއް އަހަރު އިނގޭތޯ. އިންޑިއާ މައްސަލައާ ކުޅެނީ ޑިފެންސަށް އިނގޭތޯ. މި ވެންޓިލޭޓަރތަކުގެ މައްސަލައާ ކުޅެނީ ޑިފެންސަށް. ރޭޕް މައްސަލައާ ކުޅެނީ ޑިފެންސަށް. އަލީ ވަހީދު މައްސަލައާ ކުޅެނީ ޑިފެންސަށް. ޑިފެންސަށް ނުކުޅެނީ ކޯއްޗެއްގަތޯ؟ ހުރިހާ އެއްޗެއްގަ ޑިފެންސަށް ނޫންތޯ މި ކުޅެނީ؟ އެހެންނޫންތޯ ވާނީ؟ އަނެއްކާ ބައިކޮޅަށް އެބަ ވަދޭ އެތައް ގޯލެއް ހަމަ އިނގޭތޯ. އަޅުގަނޑު ބަލަ ބަލާ ތިއްބާ ބައިކޮޅަށް އެތައް ގޯލެއް ވަދޭ. ރޭގަވެސް ހަމަ ނަޝީދު ނުކުންނަވާ ބައިކޮޅަށް ނޫންތޯ ގޯލެއް ޖެހީ އަސްލުގައި. އެހެންތޯ؟ ނަޝީދު ކޮން ވާހަކައެއްތޯ ދައްކަމުން އޮތީ؟ އޭނަގެ ސަރުކާރެއްގެ ވާހަކަ މި ދައްކަނީ އިނގޭތޯ. އެމްޑީޕީގެ ސަރުކާރެއްގެ ވާހަކަ. އޭނަ އިސްވެ ހުރި ގެނާ ސަރުކާރެއްގެ ވާހަކަ. އޭނަ ނުކުމެ އިބްރާހިމް މުހައްމަދު ސޯލިހު ތާއީދު ނުކުރާ ތިޔަވެސް މި ރިޔާސީ ކެންޑިޑޭޓް ވާހަކަ ދެއްކީ އެޖީ އަނެއްކާވެސް ބައިކޮޅަށް. އެމަ މިއަދު ހަގީގަތަކީ އިނގޭތޯ، އަޅުގަނޑުމެން ނުޖެހޭ ނުކުމެ މާބޮޑަށް އެޓޭކަށް ކުޅޭކަށްވެސް. އަޅުގަނޑުމެން ހަމަ ކުރަންޖެހޭ ކަމަކީ، މިއަދުގެ ސަރުކާރުން އެމީހުން އަމިއްލަ ކަށްވަޅު ކޮންނަމުން ދާއިރުގަ އަޅުގަނޑުމެން އެމީހުންނަށް އުދަލި ދިއްކޮށްލަން ހަމައެކަނި ތިބެންޖެހޭނެ. އަޅުގަނޑުމެން ނުޖެހޭ މާބޮޑު ކަމެއް ކުރާކަށް މިއަދަކު. އާދެ، ދެން ހަމަ އުމަރު ވިދާޅުވަމުން ގެންދަވާ މިހާރު މި ވާހަކަފުޅުތަކުގަ އިޖްތިމާޢީ އަދި އަޚްލާގީ މައްސަލަތައް ހައްލު ކުރައްވާނަމޭ އުމަރުގެ ވެރިކަމެއްގަ. އަޅުގަނޑު ފާހަގަކޮށްލާނަން މާޒީއަށް ޖެހިލާއިރު އިނގޭތޯ. މިހާރު ބައެއް ފަރާތްތަކުން އުފައްދަމުން އަންނަ ވާހަކަތަކެއް މި އުމަރު ދައްކަވާ ވާހަކަތަކުގަ ކިހާ އިހުލާސްތެރިކަމެއް އެބަހުއްޓޭ، އިންޓެގްރިޓީއާ މެދު ރައްޔިތުން އަބަދުވެސް ސުވާލު އުފައްދާ. ހޯމް މިނިސްޓަރގެ ހައިސިއްޔަތުން ޓެލެކޮމިއުނިކޭޝަން އޮތޯރިޓީގެ އެންމެ އިސްވެރިޔަކަށް އޭރު ރައީސް ޔާމީންގެ ސަރުކާރުގެ ތެރޭގަ އުމަރު ހުންނެވި. މިސާލަކަށް ބަލާކަމުގަ ވެއްޖާމު ޓާކީ، ދުބާއި ފަދަ ގައުމުތަކުގަ މި ހުންނަނީ އަޑެއް ބަރަހަނާ ސައިޓްތައް ބްލޮކްކޮށްފަ ހުންނާނެ. އެހެން ނަމަވެސް، އެ ސަރުކާރުގެ ތެރޭގަ ވެސް އޭރަކު ނުވި. ދެން ކީއްވެގެންތޯ އެކަން ކުރެވޭ މަގާމެއްގަ ހުންނަވާފަ އެކަން ނުކުރައްވާ މިހާރު އެގޮތަށް ތި ވިދާޅުވަނީ ކުރައްވާނަމޭ؟ ކީއްވެގެންތޯ ރައްޔިތުން މިހާރު އިތުބާރު ކުރަންވީ؟ މިހާރު ކޮންމެ ކަމެއް ވެސް ކުރަން ބޭނުންވާނެ ވަގުތުކޮޅެއް ދެއްތޯ؟ އަނީ، ރާއްޖޭގެ ޓެލެކޮމިއުނިކޭޝަން ދާއިރާއާ އަޅުގަނޑު ހަވާލުވުމަށް ފަހު، އަޅުގަނޑު އެންމެ ފުރަތަމަ ކުރަން ގަސްތުކުރި ކަމަކީ ތީ، އެކަމާ ބެހޭ ދިރާސާއެއް ހަދާ، އަދި އެހެން ގައުމެއްގަ ހަދާފައި ދިރާސާއެއް އަޅުގަނޑުމެން ބަލައިގެން ގެނެއްސަ، އަޅުގަނޑުމެން ރާއްޖޭގަ އެކަން އެސްޓެބްލިޝް ކުރުމަށްޓަކާ، މި އަޅުގަނޑުމެން އެކަމަށް ބޭނުންވޭ ބަޖެޓެއް އަސްލު. އިނގޭތޯ؟ އަޅުގަނޑުމެން އެ ބަޖެޓް އޮންނާނީ ޖަހާފަ، ކަނޑައަޅާ ފަހުން އެ ބަޖެޓް އަޅުގަނޑުމެންނަށް ނުލިބިގެން. އިނގޭތޯ؟ އެއަހަރުގެ ބަޖެޓަށް އޭތި ނުވަދެގެން، މި އިސްލާމިކް މިނިސްޓަރ އަޅުގަނޑު ސީދާ ވާހަކަ ދައްކައިގެން، މި ޒަކާތު ފަންޑުން އެ ބަޖެޓު ނަގައިގެން އިނގޭތޯ އެކަން ކުރަން ހަމަޖެހިފަ އޮއްވާ އަޅުގަނޑު މަގާމުން ވަކިވީ. އެހެން އެކަމަށް ބޭނުންވާ، އެކަމަށް އަޅުގަނޑަށް އިތުރު ގާތްގަނޑަކަށް ހައެއްކަ މަސް ލިބުނުނަމަ އެކަން ކޮށްފަ އޮންނާނެ. އިނގޭތޯ؟ އެހެން އެކަމަށް ބޭނުންވާ ހުރިހާ މި ފައިސާއެއް ހުންނާނެ ހަމަޖެހިފަ، ޒަކާތު ފަންޑުން ފައިސާ ނަގައި އެކަން ކުރަން ހަމަޖެހިފަ އޮތީ. އަދި އެކަން ކުރަންވީ ކިހިނެއް ކަން ވެސް މި އޮންނާނީ ހަމަޖައްސާފަ އަޅުގަނޑުމެން. އިނގޭތޯ؟ އެއީ ކޮންމެހެން ކުރަންޖެހޭ ކަމެއް އިނގޭތޯ؟ އެކަން އެއްގޮތަކަށް ދޫކޮށްލާ ބާއްވަން ޖެހޭވަރު ކަމެއް ނޫން. އެއީކީ ރާއްޖޭގެ މުޖުތަމަޢުގެ މި ޑިސިޕްލިން ހިފެހެއްޓުމަށްޓަކާ، އަޚްލާގު ހިފެހެއްޓުމަށްޓަކާ، މި އެކަހަލަ އެބަހުރި ބައިވަރު ކަންތައްތައް ކުރަން. އިނގޭތޯ؟ މިސާލަކަށް ބަލާ މި ސްކޫލްތަކުގަ މިހާރު މި ސްކޫލް ތެރެއަށް ހަމަ ކުއްޖަކު އައިސްދާނެ ވަޅިއެއް ހިފައިގެން ވަދެގެން. ޓީޗަރ ބިރުދައްކަފާނެ އިނގޭތޯ. ނެތް ސްކޫލަކަށް އޭނައާ ދޭތެރޭ އޭނަ މާބޮޑު ފިޔަވަޅެއް. އިނގޭތޯ؟ ޕްރިންސިޕަލްގެ އަތް ބަނދެވިފަ، ޓީޗަރުންގެ އަތް ބަނދެވިފަ މި ތިބެނީ. އެހެން އަޅުގަނޑުމެން އެބަ ޖެހޭ ރާއްޖޭގެ އަޚްލާގު ހިފެހެއްޓުމަށްޓަކާ ސްކޫލްތަކަށް އިތުރު ބާރު ދޭން. ޓީޗަރުން އިތުރު ބާރު ދޭން، ޕްރިންސިޕަލުން އިތުރު ބާރު ދޭން، މައިންބަފައިންނަށް އިތުރު ބާރު ދޭން. އިނގޭތޯ؟ މައިންބަފައިންގެ ދަރި އިސްލާހު ކުރުމަށްޓަކާ. ދެން ތި ވިދާޅުވި ކަންތަކީ ކޮންމެހެން ދައުލަތުން ކުރަން ޖެހޭ ކަމެއް. އަޅުގަނޑު ހުންނާނެ ތީގެ ހަމަ ގާތްގަނޑަކަށް ތިންބައިކުޅަ ދެބައި މަސައްކަތް ކޮށްފަ ހުންނާނެ. އިނގޭތޯ؟ އިތުރު ހަމަސް އަޅުގަނޑަށް ލިބުނުނަމަ ތިކަން ވެސް ހަމަޖައްސާފަ ހުންނާނެ. އާދެ، ދެން މި ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން މި އޯޕަން ކޮށްލިން އުމަރަށް ސުވާލެއް ކުރުމަށްޓަކާ ބޭނުންފުޅުވާ އެއްވެސް ފަރާތެއްގެ ސުވާލެއް އޮތްނަމަ ފޮނުވާލުމަށްޓަކާ. ދެން އަޅުގަނޑަށް އެބައޮތް ސުވާލެއް ފޮނުވާފަ. މި 2023ގަ އަމިއްލަ ގޮތުން ވާދަ ކުރައްވާނެ ކަމަށް ވިދާޅުވެފަ ކެންޑިޑޭޓެއް ފޮނުވާފަ ސުވާލެއް މި، ޝުޖާއު ހުސެން އިނގޭތޯ؟ އެބޭފުޅާ ވިދާޅުވެފަ މިވަނީ ގޮން ޖަހާފަ މި ދަންނަވަނީ އުމަރު ނަސީރަކަށް މި ގައުމުގަ ހުރި މައްސަލަތަކެއް ހައްލެއް ނުދެއްކެވޭނެ ކަމަށް. ވަކިން ހާއްސަކޮށް ޒުވާނުންނަށް ހުރި މައްސަލަތަކަށް. އެއާއެކު ދެން ވިދާޅުވެފަ އެބަވޭ ޕަބްލިކް ޑިބޭޓަކަށް ވަޑައިގަންނަވައިފިއްޔާ ވަރަށް ސާފުކޮށް މިކަން ހާމަކޮށްދޭނަން ކަމަށް. އިންޝާﷲ ކަމަށް. އަދި އިންޝާﷲ ޕަބްލިކް ޑިބޭޓަކަށް ގޮސް އުމަރަކީ ޒުވާނުންނަށް އޮތް ޗޮއިސެއް ނޫން ކަމަށް. އުމަރު ތައްޔާރުތޯ ޝުޖާއުގެ ޕަބްލިކް ޑިބޭޓަކަށް ވަޑައިގަންނަވަން؟ ޝައްކެއް ނެތް އިނގޭތޯ. ޑިބޭޓް ކުރާ، ރިޔާސީ ކެންޑިޑޭޓުން ޑިބޭޓް ކުރާ ދުވަހު ޑިބޭޓް ކުރާނަން މައްސަލަ. އެހެންވެއްޖެ އަޅުން އިތުރު ކާފްގެ ޕްރޮގްރާމެއް މި އުމަރާ އަދި ޝުޖާއާ ނޫ، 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 ނޫ. ރިޔާސީ ކެންޑިޑޭޓުންގެ ބަހުސް އޮންނަ ހިސާބުގަ އަޅުގަނޑު ޑިބޭޓް ކުރާނަމޭ. ތި ވިދާޅުވަނީ ވަކިން ޝުޖާއު އެ، އެ އަންނެސެސަރީ، އެ ބޭކާރު އިނގޭތޯ. މި ރިޔާސީ ކެންޑިޑޭޓުން ޑިކްލެއާ ކުރެވިގެން ބަހުސް ކުރާ ހަމައަށް އަންނަ ދުވަހު ބަހުސް ކުރާނަން ޝުޖާއާ ވެސް ދެން ތިބި ހުރިހާ އެންމެންނަކާ ވެސް އިނގޭތޯ. މިއަދު ކުރަންޖެހޭ ބަހުސެއް ނެތް މީހުންނަކާ ދޭތެރޭގަ. މިއަދު އަޅުން މިދެންނެވީ އަޅުންގެ ޕޮލިސީ، ޕޮލިސީން އެއްބަސް ވަންޏާ ވާންވީ، ނުވަންޏާ ނުވަންވީ. މައްސަލައެއް ނޫން. އަޅު ރެސްޕެކްޓް ކުރާނެ އިނގޭތޯ ޝުޖާގެ އޮޕީނިއަން. އަދި ދެން ހަމަ އަޅުން ފަހުގެ ސުވާލެއްގެ ގޮތުން ސިޔާސީ ވާހަކަ ދައްކަމުން އަންނައިރުގަ، ބައެއް ފަރާތްތަކުން ތަޖުރިބާކާރުން ވިދާޅުވަމުން ގެންދަވާ ރާއްޖޭގަ އޮތީ ސިޔާސީ ޕާޓީތަކަށޭ ވެރިކަން ކުރުމުގެ، ރާއްޖޭގެ ރައްޔިތުން ގަބޫލުކުރަނީ އެ ނިޒާމޭ، ރައްޔިތުންގެ ތާއީދު އޮތީ އެ ނިޒާމަށޭ. އަމިއްލަ ގޮތުން ވާދަކުރައްވާ ފަރާތްތަކަށް ރައްޔިތުންގެ ތާއީދެއް ނެތްކަމެއް. އުމަރުގެ ފޯކާސްޓަށް ބަލާ އިރުގަ ރައްޔިތު މި ސިޔާސީ ޕާޓީއަކާ ނުލާ އެކަނި ނިކުމެވަޑައިގެންފިޔާމު ކާމިޔާބު ކުރެއްވުމުގެ ކިހާ އިންސައްތައެއްގެ ފުރުސަތެއް އެބައޮތްތޯ؟ އުމަރަކީ ވަރަށް ފޯކާސްޓް ކުރައްވާ ބޭފުޅެއް. އަޅުން ދެކޭ ގޮތުގަ މި ދިވެހިރާއްޖޭގަ މިނިވަން ކެންޑިޑޭޓަކަށް އިންތިޚާބެއް ކާމިޔާބު ކުރަންޏާ 2023 މީ އެންމެ ރަނގަޅު ވަގުތު އަސްލުގަ މިކަން ކުރަން. އިނގޭތޯ؟ މީގަ ދެތިން ފެކްޓަރެއް އަޅުން ދަންނަވާލާނަން. ފުރަތަމަ ފެކްޓަރަކީ ބައެއް ބޭފުޅުން ވިދާޅުވާނެ މިނިވަން ކެންޑިޑޭޓަށް ކާމިޔާބެއް ނުވާނެ. އަޅުން ބަލާލަމާ ހިންގަވާ ފުރަތަމަ ރާއްޖޭގަ. އިނގޭތޯ؟ ރާއްޖޭގެ ރައްޔިތުން މަޖިލިސްގަ ކިތައް ރައްޔިތުން މަޖިލިސްގެ ގޮނޑިތޯ މިނިވަން ކެންޑިޑޭޓުން އޮތީ ބޮޑު ދެ ޕާޓީ ބަލިކޮށްފަ ނަގާފަ. ދެއްތޯ؟ އަޅުގަނޑު ހަމައެކަނި ކާރިން ތުލުސްދޫއަށް ބަލާލި ކަމަށް ވިޔަސް އެމްޑީޕީ ކެންޑިޑޭޓާ ޕީޕީއެމް ކެންޑިޑޭޓް ބަލިކޮށްފަ މިނިވަން ކެންޑިޑޭޓަކު ތުލުސްދޫ ދާއިރާގަ ހެރީ. ދެއްތޯ؟ އެމަ މަޖިލިސްގެ ތެރެއިން އަޅުގަނޑަށް ފެނޭ ކަންތައް. ރާއްޖޭގަ މި 2008 ވަނަ އަހަރު ހަސަން ސައީދު ވަޑައިގެންނެވި މިނިވަން ކެންޑިޑޭޓެއް ގޮތަށް ތިންވަނައަށް ވަޑައިގެންނެވި. އިނގޭތޯ؟ އެއީ ރާއްޖޭ ކޮންޓެކްސްޓުގަ ފެންނަން ހުރި ކަންތައް. ރާއްޖޭން ބޭރު ކޮންޓެކްސްޓަށް ބަލާލާއިރުގަ ފްރާންސްގަ އެ ހުންނެވި މެކްރޯނަކީ މިނިވަން ކެންޑިޑޭޓެއް. އިނގޭތޯ؟ އެމަ މިނިވަން ކެންޑިޑޭޓުންނަށް ޖާގަ ކްރިއޭޓް ވޭ ކަމަށް، ޖާގަ ކްރިއޭޓް ވުމަށްޓަކާ އެ އެޓްމޮސްފިޔަ ބިލްޑުވާން ޖެހޭ އަސްލުގަ. އަޅުގަނޑު ގޮތުގަ މިއަދު ރާއްޖޭގެ އެޓްމޮސްފިޔަ ވަރަށް ބޮޑަށް ބިލްޑު ވެފަ މިއޮތީ އަދި މިހާ ހިސާބަށް ނުވާ ވަރަށް. އިނގޭތޯ؟ ސަބަބަކީ ރާއްޖޭގެ ދެ ސިޔާސީ ޕާޓީ ވެސް ވެރިކަން ކޮށްފި، ވެރިކަން ކޮށް ރައްޔިތުން ހިތް އެދޭ ވަރުގެ ވެރިކަމެއް ނުލިބިގެން ކޮންމެ ޕާޓީއަކަށް ނޫނެކޭ ބުނެފި 5 އަހަރު ކޮށްފަ. އިނގޭތޯ؟ ދެން އަދި މިހާރު އެމްޑީޕީ ވެސް ހަމަ އެ ލަނޑު ލިބެން މިހާރު މި އަންނަނީ. އެހެންވީމަ ރާއްޖޭގެ ދެ ސިޔާސީ ޕާޓީ، ޕާޓީ ނިޒާމްގެ ތެރޭގަ ޓެސްޓް ކުރެވިއްޖެ މިހާރު. ކޮށްފަ މިހާރު މި އަންނަނީ އަޅުން ދެކޭ ގޮތުގަ މި ވެދާނެ ފަހަރެއްގަ މީ މިނިވަން ކެންޑިޑޭޓަކު ދިވެހިން ޓެސްޓު ކުރާނެ ވަގުތު ކަމަށް. އިނގޭތޯ؟ އެހެންވީމަ އަޅުން ދެކޭ ގޮތުގަ މީކީ ނުވާވަރު ކަމެއް ނޫން މީކީގެ. އިނގޭތޯ؟ އެކަމަކު މީ އަނެއް ބޮޑު މަސައްކަތް ކުރަން ޖެހޭ ކަމެއް. ހަމަ ވަރަށް ބައިވަރު މަސައްކަތް އެބަހުރި އަޅުގަނޑު ކުރަން އަސްލު މިކަމުގަ. މީކީ އެކަމަކު ނުވާނެޔޭ ބުނާވަރު ކަމެއް ނޫން އެއްގޮތަކަށް ވެސް މީކީ. ހަމަ އަޅުގަނޑު އެ ސުވާލު ހަމަ ނިންމާލަމުން މި ފޮނުވާފައިވާ ސުވާލެއް މި އުމަރަށް ހަމަ. ރައީސް ނަޝީދަށް ވަރަށް ބޮޑަށް ބަހުގެ ހަމަލާ ދެއްވާ ފަރާތެއް ކަމަށް އުމަރަކީ، އެ ފަރާތުން އެ ސުވާލު ފޮނުވާފަ މިވަނީ. މި ހޯމް މިނިސްޓަރކަން ހުންނަވާ ވެސް ކިތަންމެ ޑިމާންޑެއް ކުރިޔަސް ރައީސް ނަޝީދު މިނިވަން ނުކުރައްވާނެ ކަމަށް ވެސް ވިދާޅުވި ކަމަށް. އެ ފަރާތުން ވިދާޅުވެފަ މިވަނީ އުމަރު ރައީސް ނަޝީދު ދެކެ އެހާ ނަފްރަތު އެ ކުރައްވަނީ ރައީސް ނަޝީދަށް އޮތް ރާއްޖޭގެ ރައްޔިތުންގެ އޮތް ތާއީދު ބޮޑުކަމުން އުމަރު ހަސަދަވެރިވަނީ ކަމަށް. ހަގީގަތުގަ ވެސް ހަސަދަވެރިވެގެންތޯ؟ އެހާ ނަފްރަތު ކުރަން ޖެހޭ ސަބަބަކީ އޭނަ އިސްލާމް ދީނަށް ނަފްރަތު ކުރާތީ އަސްލު އިނގޭތޯ. މިހާރު އަޅުގަނޑު އެންމެ ފުރަތަމަ 2008 ވަނަ އަހަރުގަ ރާއްޖޭގެ ހުރިހާ ރައީސް މައުމޫން އެއްފަރާތަކަށްލާ ދެން ތިބި ހުރިހާ ސިޔާސީ މީހުން 2008 ވަނަ އަހަރު ނަޝީދުއާއެކު އެރިއިރުގަ އަޅުގަނޑު ކީއްވެގެންތޯ ނޭރީ؟ ހަމައެކަނި އަޅުގަނޑު ނޭރި މީހަކީ އިނގޭތޯ. އެހެން ހުރިހާ އެންމެން ޖަމްޕު ކުރީ ބޭންޑްވޭގަންނަށް އިނގޭތޯ. ކީއްވެގެންތޯ؟ ދެ ސަބަބަކާ ހެދި. ފުރަތަމަ ސަބަބަކީ އަޅުން ދެކޭ ގޮތުގަ އޭނައަކީ މަސްތުވާ އެއްޗަށް ހިތްވަރުދޭ މީހެއް. ދެވަނަ ސަބަބަކީ އޭނައަކީ ހަމަ ލާ ދީނީ މީހެއް. އިނގޭތޯ؟ ހަމަ މި ބަސް އަޅުން ބޭނުން ކުރާނަ ލާ ދީނީ މީހެއް އޭނައަކީ. އެހެންވީމަ އެއީ 2008 ވަނަ އަހަރު އަޅުގަނޑު ނުކުރި ސަބަބު އަދި އަޅުގަނޑު ޕަބްލިކަލީ ބުނެފައި ވާހަކައަކީ. މިއަދު އިނގޭތޯ؟ މިއަދު އެތައް ބަޔަކު ގަބޫލު ކުރޭ އެއީ ތެދެއްކަމަށް. މިއަދު ގަބޫލު ކުރޭ އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑު ގަސްތެއް ނުކުރަން ދުވަހަކުވެސް އޭނަ ތާއީދު ކުރާކަށް. އަޅުގަނޑު އޭނަ ނަފްރަތެއް އަޅުގަނޑު އަޅުގަނޑަށް ތިމާގެ ބޭފުޅެއް އަސްލު އިނގޭތޯ؟ މީ އަޅުގަނޑުގެ ސެކަންޑް ކަޒިން އަސްލު. އެކަމަކު އޭނަ ނުކުތާއަކީ އޭނައަކީ އިސްލާމް ދީނާ މެދު ހަމަ ނަފްރަތު އޭނަގެ ހިތުގަ އޮންނަ މީހެއް. އެއްވެސް ސިޔާސީ ހަސަދަވެރިކަމެއް ނޫން ދެން ދެއްތޯ؟ އަޅުގަނޑު ކޮން ހަސަދަވެރިކަން ތޯ؟ އަޅުގަނޑު މީ އެމްޑީޕީއަށް ވަންނަން އުޅޭ މީހެއް ނޫން ވިޔަ ދުވަހަކު ވެސް ދެއްތޯ؟ I have nothing against him. އިނގޭތޯ؟ ހަމައެކަނި އިސްލާމް ދީނާ ދިވެހި ގައުމުގެ މިނިވަންކަން ޕްރޮޓެކްޓް ކުރަން ބޭނުން އެއްވެސް މީހަކު ނަޝީދާއެކު ނުހުންނާނެ. އިނގޭތޯ؟ އެ ވަރަށް ކްލިއަރކަން. މިއަދު ނަޝީދާއެކު މީހަކު ހުރެއްޖިއްޔާ އެމީހަކު އެއްގޮތަކީ އެމީހެއް އޮޅިފަ ހުރުން، އަނެއްގޮތަކީ އެމީހާވެސް އޭނަގެ ވިސްނުމުގެ ތެރޭގަ ހުރުން. އިނގޭތޯ؟ މިއަދު ކާކުތޯ ސިޔާސީ މައިދާނުގަ އޭނައެއްކޮށް ހުރީ؟ އޭނަ އެކަނި ނޫންތޯ އެހެރީ؟ އަދި ތިން ފަހަރު ވާދަ ކުރިޔަސް ހަމަ ބަލިވާނެ އިނގޭތޯ ރިޔާސީ އިންތިޚާބު. އައި ބެޓް. ނުކުރެވޭނެ އިނގޭތޯ. ދިވެހިންގެ ތެރޭގަ ނަޝީދަށް ދެން ކާމިޔާބު ކުރެވޭނެ އެއްވެސް ގޮތެއް ނޯންނާނެ އިނގޭތޯ. ފޮނު އެރުވިދާނެ، ކާމިޔާބެއް ނުވާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އުމަރު އަޅުގަނޑުމެން ދިން ދައުވަތު ޤަބޫލު ކުރައްވާ ވަޑައިގެން ތި ދެއްވި އަގުހުރި ވަގުތުކޮޅަށް ހަމަ އަޅުގަނޑުމެން ވަރަށް އަދަބުވެރިކަމާއެކު ބަލައިގަންނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. މިރޭގެ ޕްރޮގްރާމްގައި ތިބޭފުޅުންނާ ހިސާބަށް ބޭނުންތެރި މުހިއްމު މައުލޫމާތުތަކެއް ގެނެސްދެވުނު ކަމަށް އުއްމީދު ކުރަމުން މާދަމާ ރޭވެސް އިތުރު ކާފުގެ މުޅިން އާ ޕްރޮގްރާމަކާއެކު ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލަން. ޕްރޮގްރާމް ބެއްލެވީތީ ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް.